will help you throughout overcome your barriers. In my case, my friends, teachers, faculty members, and my peers and seniors helped me throughout this journey. Remember, one must come out of their comfort zones to be the better version of themselves the next time. Now that you mentioned it, I also remember how the faculty members encouraged me to explore my own strengths. Competition transformed me, fueling my first work.
ఆడియో వీడియో మన ప్రోగ్రామ్ నడిచేటప్పుడు కొద్దిగా చూసుకోండి, లైవ్ నడుస్తుందిగా పైన కొద్దిగా చూడండి, అదే వచ్చేటప్పుడు. ఎందుకంటే మళ్ళీ ఇక్కడ కింద వాళ్ళకి ఆడిటోరియం సెమినార్లు కూర్చోబెడుతున్నాం కదా, రెండు సెమినార్లు వాళ్ళకి అలా నచ్చలేదు. ఏం చేస్తుంటారు రోజు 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 వచ్చేస్తుంది. ఇది ఓకే కానీ మనం ప్రోగ్రామ్ నడుపుకోండి కొద్దిగా. Imagine a space where these enthusiasts unite and engage in activities related to improving their soft skills, such as discussions, debates, reading sessions, language games, and cultural exploration. A dynamic speaker who will take us on a journey of language and learning. Please join me in welcoming of Kirtana and Mahendra onto the stage. The one who tries to please people ends up pleasing no one, not even himself. Hello, namaste, vanakkam, sat sri akal, adab. A happy good morning to all my lovely juniors, respected dignitaries and parents. My name is Lakshmi Mahendra and I am the president of the Literary Club Pro Grammars. Yes, you heard it right. This is not a coding club. This is a literary club where the grammars is referred to the English grammar, where the tech people want to change the problem in the society regarding English. That is why it is called as Club Pro Grammars. I think we all face difficulty speaking in English at some point of our life. And I did face many embarrassing instances many times. And as everyone say, it is not about the problem. It's about the way you face the problem. And here we are, the Club Pro Grammars, your ultimate destination to take you into the world of soft skills. If coding helps you to get a job, then soft skills help you to survive in the job. It's about the way you speak, write, read, carry yourself, your hand gestures, your instincts, your reply, teamwork, leadership, whatnot. So, whether you are here to conquer your fear of public speaking, or to finish your writing, or to simply revel in the joys of language, welcome to the Club Pro Grammars. Now, it's time to pass the microphone to Kirtana, our workshop head at Pro Grammars. Ladies and gentlemen, esteemed faculty members and my fellow literature enthusiasts, good morning all. I am Kirtana, the workshop head of our Club Pro Grammars. I am extremely delighted and honored to represent our club on such a big platform. As the head of the workshop, my vision for this club is one of collaborative growth and creative empowerment. Our club isn't just about workshops and discussions.
It's about creating a safe haven where creativity flourishes, where ideas are nurtured, and where every voice finds resonance. I would like to take this moment to share the journey of our club with all of you. So let's start. Our club focuses on these four key elements: enrichment, expressive, engaging, and diligence. Nexus was the first event that we have conducted in a larger scale. It was a two-day event. We had various activities such as debate, group discussions, movie review, and many more. Workshop 1.0. Workshops are like heart of programmers. These are conducted to improve the students' soft skills and build their confidence, while it also enriches. Code Red. We always wanted to design an activity which was out of the box, but at the same time it was connected to literature. We designed a murder mystery game which helped the students to improve their quick reflexive thinking, patience, and comprehension skills. In conclusion, Programmers is very excited to start a new chapter with all of you and is looking forward to create many more such events in the future. Thank you all. You can check out our magazine in the CMRIT's library and get ready to embark on an exciting journey of learning and growth. Cheers. Thank you. Let's carry our enthusiasm with us, inspired to explore and embrace the world of words. Thank you, Kirtana and Mahendra. Let's put our hands together for Jahnavi from HSGA, Hindustan Scouts and Guides Unit. She represents an extraordinary association of 250 students from CMRIT who are passionately engaged in service and fostering good citizenship. Their dedication lies in shaping young minds through a value system rooted in Scout promise. Without further ado, let's welcome the inspiring voices from HSG. A pleasant morning to the faculty, parents and my dear freshers. I'm Jahnavi, I'm from third year AIML department as a volunteer of HSGA. Before I tell you about HSGA, how many of you here know the famous adventurer Bear Grylls? Anyone? Alright. So Bear Grylls is an ambassador of HSGA internationally. So HSGA stands for Hindustan Scouts and Guides Association, an organization designed for youth to train them for good citizenship. In place of self, we substitute the ambition of service the fellow men. We want them to become actively loyal to the society. While training for good citizenship is our ultimate aim, but our intermediate aim, however, is character formation. The motto of our association is serve men to reach God. At CMRIT, we have launched a unit of 250 scouts and guides. As a part of this unit, we have done many activities such as International Yoga Day, Traffic Awareness, Awareness Programs at Schools, Independence Day and Republic Day Parades, and many more. Now here comes the major query. How this is going to benefit you? So you get to learn yoga, meditation, you get to also make social awareness, public services, learn moral values, ethics, and overall well-being of students. Before moving on to some reservations, let me enlighten you to the certifications. These certificates are for 3 years. We have three different certificates. After you acquire all those certificates, the following benefits are all in your hands. 2% scout quota at railways and central government jobs. As Scouts and Guides is also valued internationally, it has scout quota for higher education. 50% fare acceptance on public transport. Eligible for governor or president medals and awards. Privilege to participate in National Scouting Program at New Delhi. Finally, I would like to conclude that, in my opinion, scouting is just not physical exercise, but it is also a way to uplift our soul
to reach God. And I am ending this by hoping that most of you would join us in this association. Jai Hind. As Jahnavi's insights linger, we are reminded of the remarkable impact driven by HSJS commitment to service and values. With gratitude for sharing their vision, let's carry their inspiration forward as we continue our journey of positive change. Envision a realm where compassion transcends limits. We invite you to join us as we harness the art of giving to brighten the days of those residing in orphanages and old age homes. With hearts united, let's forge a harmonious symphony of care and hope. Now please welcome our esteemed speakers from Team Ikshana onto the stage. Honored faculty members, esteemed colleagues and respected guests, I am grateful for the privilege to speak before you today. I am Mobanika from CSE department. Very pleasant to see you all here. I am Meghna from Data Science Department. Okay, over the recent months, you all may have experienced a state of sense, stress due to examinations and waiting eagerly for the good results. And finally, you got placed yourself in the esteemed institution of CMR. Now, it's the time for you to uplift yourself in various activities and clubs that are part of our college. So I am presenting you one of the most interesting social welfare non-government organization which is completely led by our students named Ikshana. This is the place where you contribute your time for something grateful for the society. So my friend will welcome you into Ikshana. What it is? So imagine this, a bunch of college students taking a break from textbooks and exams and diving into the world of making a difference. That's Ikshana for you. Ikshana is not just a name, it's a promise of hope, compassion and change. It's a student-led organization dedicated to making a significant impact in the lives of the people living in the orphanages and old age homes, etc. Through collective efforts, we aim to create a better future for these children by providing them with the essentials they need and deserve. How we do it? We accomplish this mission by organizing events like fundraising, event campaignings and many other fun-filled activities that not only bring our college community together but serves as a larger purpose. We provide the basic and immediate essentials needed for the orphanages and old age homes like food, clothing, basic essentials. It may not be the huge but it serves them for a larger purpose. Okay. Whatever the contribution you make to Ikshana, either it is small or huge, it makes a greater impact for the people. Our mission at Ikshana is simple and profound, to support and uplift orphanages through a variety of initiatives. We understand that every small contribution has the potential to make a big difference. Our approach involves organizing events both within and outside the college to raise funds, awareness and essential resources for these orphanages. Donating is an act of kindness where he or she wishes to donate his or her income, things of his capability to the people who are less capable. Finally, we are calling on all of you to join on this incredible journey. Whether you have a passion for fundraising, organizing events or even simply spreading kindness, you have always a place for you in Ikshana. Remember, it's not about the size of contribution you make, it is the size of the heart behind it. So join your hands together with us to make a greater impact. Join with us to bring the smiles all over the world, and trust me guys, you will definitely enjoy the journey of being someone's hope. So yeah, this is all about us. Okay, you can join us on Instagram page Ikshana_CMRIT to view our contributions we made. Thank you. Thank you. Leaving us inspired by the boundless compassion and vision, we are ready to embark on this journey of care and hope. Thank you for igniting the flame of empathy within us. Now, get ready to dive into the world of innovation, coding and technology.
WIT is a fusion of creativity and technology like never before with the support of Google. We are thrilled to introduce the driving force behind the enthusiasm and learning, the Google Developer Student Club. Let's welcome Priyanshi Gupta, lead of GDSC Club, onto the stage. Hello everyone. Hello all dear freshers and respected parents. I hope you are very excited to embark a new journey in your life by coming and joining CMRIT. Now, you must be thinking, what is Google Developer Student Club? It is a club which is powered and supported by Google. You must be thinking, why so? Because, what is GDSC? GDSC is a student-run, university-based community group. Basically, Google supports us by providing courses, sessions, expert speakers and whatnot. Our aim is basically to bridge the gap between theory and practical. Basically, we learn a lot in our school, universities, etc. But we often forget to imply it in our real life. So the aim of our club is to connect that gap between the students and technology. Next, we have hands-on sessions on cloud, Android, TensorFlow and Flutter. We will be conducting sessions such as boot camps, expert talks, study jams, roadmap sessions, solution challenge, community meetups, mentorship sessions on various domains. If a student wants to learn about a specific domain, they can approach us. If the majority wants to learn a specific domain, we will make sure that sessions are conducted on it, hackathons are conducted on that domain and whatnot. Now you must be thinking, what will you get by participating in our workshops and sessions? You will be receiving goodies such as water bottle, t-shirts, badges, etc. And you will even be receiving certificates. These certificates are extremely useful. They will add on to your resume and build and give an edge to your resume when compared to the outside world. Now introducing myself. I am Priyanshi Gupta from CSE AIML third year. So basically, I was selected as a GDSC lead in the month of July. Now you must be thinking, how can you get selected as a GDSC lead? As I remember, when I was in first year, I was sitting among you people. I was sitting with my father there. I saw many speakers, many of my seniors coming here, speaking about the college and whatnot. On that day, I decided that even I'll do something impactful for the community so that even I'll get an opportunity to speak up. So basically, the GDSC applications open in the month of, during the summers. Any one of you can apply. It is open to all of you. The first process is an application process which consists of submitting an essay answer and a video. If your application is shortlisted, then you have a technical round which consists of 10 technical questions and 10 aptitude questions. If you clear this round, you will have an interview. If you clear your interview round, you are all good to become the GDSC lead of your college. You can connect. Now let's start your onboarding. After listening about the club, many of you must be excited to know more about it. So, what if I tell you that you can join the club now itself? So basically, you can scan this QR code or take a picture. Take a picture, visit our website and go and click on the join button. By clicking on the join button, you will become an official member of our club. Next. Now please follow us on social media, on our Instagram handle and on LinkedIn to know more about the updates and upcoming events. Thank you. Leaving us inspired by the seamless blend of innovation and technology, let's give a round of applause to Priyanshi Gupta, the trailblazing leader of Google Developer Student Club. Now let's have a look at our college AD.
ఏది ఈవినింగ్కి రాదు కదా, ఇది ఇషి ఎల్లో మళ్ళీ అరబ్యాగ్ ఉంది కదా అందులో ఉంది.
Thank you.
Now, I would like to invite Professor P. Pavan Kumar sir, head of the Department of Freshman Engineering, onto the dais to share his insights with us. Let's welcome sir onto the dais with a big round of applause. Ladies and gentlemen, it's my pleasure as the head of the department, Freshman Engineering, to welcome you to the newly admitted first year students and the parents to CMRI Institute of Technology. At the outset, I'd like to congratulate you for choosing CMRIT for your academic pursuit. The fact that you are today is your excellent performance in the qualifying examinations. CMR Institute of Technology, formerly known as CMRIT, is one of the leading institutions in Telangana. It has achieved various ranks in the recent surveys conducted by the various organizations. CMRIT is backed with NBA accreditation under Tier 2 thrice and under Tier 1 once. And it has been recently accredited under Tier 1. CMRIT is accredited with NAC with A grade. So quality is of utmost importance to us. Providing modern and well-maintained facilities is the foundation of high-quality education that you will expertise in CMRIT. CMRIT, there is a top-quality teaching by academicians which give you insights into groundbreaking research and ensure that you are strong in academic grounding skills that enable you to succeed in meeting your career aspirations. Besides lectures, you have opportunities to develop your creative, social, and sporting talents. My dear parents and students, under all this excitement, it is imperative that there is hard work, discipline, and focus on your career. It is necessary for you to use your time responsibly and purposefully. You are strictly required to maintain the minimum attendance, that is about 75%, to avoid the detention. To honor our traditions and values and human dignity, so my dear students, respect yourself and respect the fellow beings without the difference. Okay. So I like to request all the parents and students attention for the presentation which is going to follow, which speaks about the activities and events that would go on during the course. I know you would be very much excited when you have joined the course, like how my child would be and the student would be excited to know like what are the things that I need to perform. It's the first time you are entering into a graduate college and what all the things I need to do and what things that need to be done by the parents. Okay, as a parent, we need to take a lot of pressure and a lot of pain along with the students so that they would be happy. Okay, so when I say about the students' views, the students are being very excited when they enter into the campus. Okay, this excitement has to stay till the completion of their graduation. It doesn't mean that the excitement is for a day or so. Okay. So ఎప్పుడైతే పిల్లలు కాలేజీలో జాయిన్ అయ్యారో ఆ రోజు నుంచి గ్రాడ్యుయేషన్ అయిపోయే వరకు కూడా పేరెంట్స్ చాలా ఆ స్టూడెంట్స్ ఎగ్జైట్మెంట్ తోటి అదే ఎగ్జైట్మెంట్ తోటి కొనసాగాలి. ఎందుకంటే ఏ రోజైతే మీరు స్టడీ స్టాప్ చేస్తారో దట్ వుడ్ బి వెరీ డిఫికల్ట్. ఓకే, సో యూ హ్యావ్ టు ఫాలో ద రూల్స్ అండ్ రెగ్యులేషన్స్ ఆఫ్ ద కాలేజ్ అండ్ అబైడ్ బై ద ఇన్స్ట్రక్షన్స్ గివెన్ బై ద ఫ్యాకల్టీ సో దట్ యువర్ కెరీర్ వుడ్ బి ఇన్ ఎ గుడ్ వే. ఓకే, సో ఆన్ ద డే వన్ వెన్ వీ జాయిన్ Okay, we are sure, like, what about the placements? The first question that comes into the parents' minds is, what about the placements? Whether my child would be able to get a placed? Yes. Because CMRIT's punchline or tagline is, think placements, think CMR. Okay. So there have been lots of placements which happens in the college, but it requires the efforts of the students to put on through the day one to the last day of graduation. Okay. Placements are there. Lots of placements do come.
but your students' performance is also important. So I request all the parents and students, please focus on the presentation which would be presented so that the students would be knowing what activities they need to do. Okay, and we also provided a handbook. Okay, the handbook provides the details of all the activities that specifies what are the courses that a student has to learn either in CSE, CSD or CSM or ECE branches. And it also provides do's and don'ts and whom to contact at what point of time. So these books gives you the total information regarding the college and the contact details and information which would be helpful for you for 4 years. The first thing that comes into the mind of students is, how about the sections? Okay, when we talk about the sections, the students will be distributed in various sections, and sections, we see that the students of all levels are available in that. Okay, sections divide chesinappudu prati section lo prati level student undelaga chustamo. So sections okasari allocate ayinaka sections rechange avvu, modify anedi cheyamu. Okay, sections already allotment ayipoyindi medhi, so our sections details students ki repo provide chestam ma'am. Okay, so classes, regular classwork starts from tomorrow. Today is the orientation day. From tomorrow, from today itself, afternoon session, we have got the classwork. And this is the formal classwork where we want to start. And from tomorrow, the regular classwork will go on, and all the students should be available in the college, okay, by 9:10. Okay, at end of the, sometimes what happens is to have the interaction among the students, we shuffle the changes after the semester or a year. ఓకే పిల్లలకి వేరే తోడు విద్యార్థులతో కాబట్టి ఇంటరాక్షన్ ఉండడానికి సెక్షన్స్ మళ్ళీ రీషఫుల్ చేస్తాము ఆఫ్టర్ ఇయర్ ఎండ్ కానీ సెమిస్టర్ ఎండ్ తర్వాత. ఓకే, సో ఈ వీక్ ఎందుకంటే స్టూడెంట్స్ ఎప్పుడైతే కాలేజ్లో జాయిన్ అయ్యారో ఆ కాలేజ్ దే నీడ్ టు నో అబౌట్ ద కాలేజ్ టు గెట్ అక్వెంటెడ్ విత్ ద కాలేజ్ విత్ ద ఫ్యాకల్టీ రూల్స్ రెగ్యులేషన్స్ అండ్ ప్రొసీజర్స్. సో వీటన్నిటికీ అక్వెంట్ కావడానికి వీ డూ కండక్ట్ ఏ ప్రోగ్రామ్ విచ్ వీ కాల్ యాజ్ అన్ ఇండక్షన్ ప్రోగ్రామ్. So induction program is where we do it for a week, where the students would be able to get acquainted with all the faculty and all the rules regulations of the institutions. Okay, so the it has been displayed in the notice board that will also be shared to all the students very shortly. Okay, when the students are coming to the college, vallu notebooks kaniyandi record books kaniyandi they need to carry to the labs. Okay, so these books are available in the stationery. You can get these books from the stationery, and you need to get purchase them, and they should be carried to all the classrooms. And one of the important concept andi attendance. Okay, parents ela ante okay attendance student ostunnadu college ki, so how much attendance meeru school lo gaani intermediate varaku meeru vallini chaala daggarlo observe chesi untaru, vallini school lo dimpadamu teeskelliyadamu college ki school bus lo dimpi teeskelli odileyadamu and వాళ్ళు హోంవర్క్ చేశారా లేదా అని ఫాలోఅప్ చేశారు. బట్ ఎప్పుడైతే ఇంజనీరింగ్ కాలేజీలో జాయిన్ చేశారో ఓ పిల్లోడు పెద్దగా అయిపోయాడు వాడిది వాడే చూసుకుంటాడు మన పని ఇక్కడ ఏమి లేదు. ఓకే మన క్లాస్లో ఉండొచ్చు వాడు వెళ్తాడు అటెండెన్స్ వస్తుంది అనుకుంటాం, బట్ ఇక్కడే అండి తప్పు చేయగలిగేది. ఓకే స్టూడెంట్ కాలేజ్కి అని చెప్పేసి బయలుదేరుతాడు, స్టూడెంట్ బయలుదేరి కాలేజ్కి వస్తున్నాడా లేదా అని గమనించుకోవాల్సిన రెస్పాన్సిబిలిటీ పేరెంట్స్దే. ఓకే, ఇంకో ముఖ్యమైన విషయం ఏంటంటే అటెండెన్స్ అనేది మినిమం మేము చెప్పేది 100% అటెండెన్స్. 100% అటెండెన్స్ క్లాసెస్లో ఉండాలి. 100% అటెండెన్స్ ఉంటేనే పిల్లోడు చదువుకోగలుగుతాడు. హీ విల్ బి ఏబుల్ టు లెర్న్ ద థింగ్స్ ప్రాపర్లీ ఇఫ్ ఈజ్ ఏబుల్ టు పుట్ ద అటెండెన్స్. బట్ దెర్ ఆర్ సర్టెన్ రిస్ట్రిక్షన్స్. ఓకే, సమ్ హెల్త్ ఇష్యూస్ కానివ్వండి, లేకపోతే సమ్ అదర్ ఇష్యూస్ కానివ్వండి, ఒకవేళ ఏదో ఒక విధంగా కాలేజ్ రాకపోవచ్చు ఒకరోజు. సో బేస్డ్ అపాన్ దిస్ there is a rule like 75% attendance is minimum. A student has to maintain 75% of attendance. If the attendance is less than 75%, student will be detained. And a semester lo aithe attendance 75% kante tagguthundo next semester ki promotion raadu, appai malli ade semester repeat cheyalsi vastundi attendance vache variki. సో ఎందుకంటే పేరెంట్ చాలా చూస్తుంటాము, రీసెంట్గా కూడా చాలా కేసెస్ వచ్చాయి. పేరెంట్స్ ఏమంటారు, మా అబ్బాయి కాలేజ్కి వస్తున్నాడు రెగ్యులర్గా, ఓకే కాలేజ్ బస్సులో ఎక్కుతున్నాడు వస్తున్నాడు, బట్ కాలేజ్ బస్సులో ఎక్కేసి కాలేజ్ దిగినాక క్లాసెస్కి అటెండ్ అవుతున్నాడా? ఓకే, ఈ ఇన్ఫర్మేషన్ తెలియజేయడానికి వాట్ వీ హ్యావ్ ఇస్, మా దగ్గర మెంటార్స్ ఉంటారండి. ప్రతి 20 స్టూడెంట్స్కి వీ హ్యావ్ ఎ మెంటారింగ్ సిస్టమ్. ప్రతి 20 స్టూడెంట్స్కి ఒక మెంటార్ ఉంటాడు. మీ అబ్బాయి కానీ అమ్మాయి కానీ కాలేజ్కి రాకపోతే వాళ్ళు మీకు ఇన్ఫర్మేషన్ ఇస్తుంటారు. దే విల్ పాస్ ద ఇన్ఫర్మేషన్. మీరు ఆ ఇన్ఫర్మేషన్ ఉన్నా కానీ మీ అబ్బాయి ఎక్కడ ఉన్నా ట్రేస్ చేసుకోవచ్చు. ఓకే, సో
స్టూడెంట్ ఎప్పుడైతే కాలేజ్కి రాలేదో మేము మీకు కమ్యూనికేట్ చేస్తాము, మేము స్టూడెంట్స్ని ఫాలో అప్ చేసుకోండి. ఓకే, సో అబ్బాయి, మా అబ్బాయి కాలేజ్ కానీ బయలుదేరాడు బట్ కాలేజీకి వచ్చాడా? సో పేరెంట్స్ కాల్ చేస్తే ఏమన్నా లేదండి, పొద్దున్నే నేను బస్సు ఎక్కించాను, బస్సులో వెళ్ళాడు, లేదంటే నేను డ్రాప్ చేశాను, మీ అబ్బాయి కాలేజ్కి వచ్చాడు. మీ అబ్బాయి కాలేజ్కి రాకపోతేనే కాల్ వస్తుంది, వస్తే కాల్ రాదు. ఓకే, రానప్పుడు లేదండి మా అబ్బాయి కాలేజీలోనే ఉన్నాడు, మమ్మల్ని పరిగెత్తిచ్చారు కూడా, లేదు మా అబ్బాయి క్లాస్లో ఉన్నాడు, మీరు వెళ్ళి క్లాస్లో చూడండి అని. మా ఫ్యాకల్టీ వెళ్ళి మేము వెళ్ళి ఫ్యాకల్టీ క్లాస్లో కూడా చెక్ చేసి వచ్చాము, పిల్లడు కాలేజ్కి రాలేదు. సో కంటిన్యూస్ కాల్స్ వెళ్ళిన తర్వాత లాస్ట్ మూమెంట్లో పేరెంట్స్ వస్తారండి, అవునండి మేము మా అబ్బాయి రాలేదు కాలేజ్కి, మేము ట్రేస్ చేసుకునేసరికి లేట్ అయింది, మేము ఇన్ఫర్మేషన్ పాస్ చేసాం, మీరు పాస్ చేశారు కానీ మా అబ్బాయిని మేము నమ్మాము, మా అబ్బాయిని అమ్మాయిని వి బిలీవ్డ్, వాళ్ళు కాలేజ్కి వెళ్తున్నాను అంటున్నారు, మీరు మీ నుంచి మెసేజ్ వస్తుంది బట్ వాడికి కాల్ చేస్తే కాలేజ్కి వెళ్ళాము అంటున్నారు. హాస్టల్లో ఉండే వాళ్ళు కూడా, ఎందుకంటే పేరెంట్స్ కాల్ చేస్తారు మార్నింగ్ కాలేజ్కి వెళ్ళావా, వెళ్ళాము అని చెప్తారు. ఇక ఇంకొకటి గుర్తుపెట్టుకోండి, క్లాస్ వర్క్ 9:10 స్టార్ట్ అవుతుంది, 9:10 నుంచి 4 పిల్లలకి ఫోన్ యాక్సెస్ ఇవ్వము, మొబైల్ ఫోన్స్ కాలేజ్లో యూజ్ చేయకూడదు. ఓకే, 9:10 to 12:10 ఫస్ట్ సెషన్ జరుగుతుంది, 1:00 to 4:00 సెకండ్ సెషన్ జరుగుతుంది. ఓకే, 12:10 to 1:00 లంచ్ బ్రేక్, ఆ లంచ్ టైంలో పిల్లలతో మీరు మాట్లాడవచ్చు. ఓకే, బట్ 9:10 నుంచి మీరు ఎప్పుడైనా మీ అబ్బాయి పేరెంట్స్ మీరు కాల్ చేసినప్పుడు అబ్బాయి ఆన్సర్ చేశారనుకోండి, సో ఆ టైంలో మీ పిల్లడు కాలేజ్కి వెళ్ళలేదని మీరు అర్థం చేసుకోవచ్చు. ఓకే, సో ప్లీజ్ కీప్ దిస్ ఇన్ మైండ్ దట్ స్టూడెంట్స్ విల్ ప్లే బేస్, ఎందుకంటే మీకు అక్కడ ఒకలాగా ఉంటారు, మన దగ్గర కనిపించేసరికి ఇంకో విధంగా ఉంటారు. సో తల్లిదండ్రులు ప్లీజ్ మీ పిల్లల్ని చాలా అబ్జర్వ్ చేస్తూ ఉండండి, ఫస్ట్ ఇయర్ ఒకటి క్రూషియల్, మీరు మీ పిల్లల్ని కాపాడుకోండి. ఓకే, మీ సహకారం మాకు అవసరం, ఎందుకంటే మేము ఎప్పుడైతే కాల్ చేసామో మీరు మాకు రెస్పాన్స్ ఇవ్వండి, మాతో కాంటాక్ట్లో ఉండండి. ఓకే, అండ్ స్టూడెంట్ డీటెయిల్స్ కంప్లీట్లీ మీకు ఆన్లైన్లో వస్తాయి, వీ హ్యావ్ పేరెంట్ లింక్ ఉంటుంది, ఆన్లైన్ పోర్టల్ ఉంటుంది మాది కాలేజ్ ఆన్లైన్ పోర్టల్లో, ఎప్పుడైతే హాల్ టికెట్ నెంబర్స్ అన్నీ వచ్చేస్తాయో పిల్లల ఈ రోల్ నెంబర్స్ డిఫెన్సైడ్ చేయక పేరెంట్స్కి ఇన్ఫర్మేషన్స్ వస్తుంది. అండ్ యూ కెన్ చెక్ యువర్ స్టూడెంట్స్ అటెండెన్స్ డైలీ, ఏ రోజు ప్రతి అటెండెన్స్ మీరు చెక్ చేసుకోవచ్చు, స్టూడెంట్స్ యొక్క మార్క్స్ చెక్ చేసుకోవచ్చు, కంప్లీట్ యాక్సెస్ పేరెంట్స్కి ఉంటుంది. ఓకే, ఇంకోటి చెప్పేది ఏంటంటే పేరెంట్స్ ఇక్కడ కాలేజ్ నుంచి కాల్ రాలేదు, ఇంకొక ప్రాబ్లం ఏంటంటే నెంబర్స్ కరెక్ట్ ఇవ్వరండి. పేరెంట్స్ ఏం చేస్తారు, ఒక పిల్లల్ని పంపించేస్తారు, పిల్లలు నెంబర్స్ కాంటాక్ట్ నెంబర్స్ పేరెంట్స్ ఇవ్వరు, వాళ్ళ ఫ్రెండ్స్ ఇంకెవరియో ఇస్తారు, కాల్ చేస్తే వాళ్ళ పేరెంట్ లాగానే మాట్లాడతారు. రీసెంట్ కేసెస్ ఇది ఎవ్రీ ఇయర్ జరిగేదే, బట్ వీఆర్ ట్రైంగ్ టు మినిమైజ్ దోస్ థింగ్స్. ఎలా అంటే వీ వాంట్ ద పేరెంట్స్ టు కమ్యూనికేట్ టు అస్, ఎందుకంటే మీరు ఏం చేస్తారు, అబ్బాయి ఫామ్ ఫిల్ చేశాడా, చేశాడు, ఇచ్చేశాడు, బట్ మాకు కాంటాక్ట్ నెంబర్సే, మీరు ఇచ్చిన కాంటాక్ట్ నెంబర్సే కదా, మీరు అక్కడ చెక్ చేయరు, మీరు ఏ నెంబర్స్ రాస్తే దట్ ఇస్ ద నెంబర్స్ విచ్ ఆర్ ఫైనల్ టు అస్. ఓకే, అందుకోసమే అప్లికేషన్ ఫామ్స్ కానీ మీకు ఇప్పుడు కూడా స్కాన్ చేసి గూగుల్ షీట్ పంపించాము. ఓకే, ప్లీజ్ గివ్ ప్రొవైడర్స్ విత్ ద ప్రాపర్ పేరెంట్ నెంబర్స్. ఓకే, అండ్ మీరు ఒకవేళ నెంబర్ చేంజ్ చేసుకున్నా ఆ నెంబర్స్ మాకు ఇవ్వండి. ఓకే, ఇమీడియట్గా మెంటర్కి కమ్యూనికేట్ చేయండి, ఇఫ్ మీ నెంబర్స్ కానివ్వండి, అడ్రస్లు కానీ చేంజ్ అవుతే. ఎవరంటే
చెప్పాలా? వస్తే embrace it. We have gathered here to congratulate and wish you best of luck for the start of your journey for a better tomorrow. I, Mrs. Bhuvana Immaculate, and I, Tisha Chaudhary, from Seshman Engineering, on behalf of our entire family of CMRIT, take the honor of welcoming our eminent dignitaries, distinguished guests, parents, and all fresh new faces to the Orientation Day 2023. To the talented students who are embarking on this educational adventure, I extend a heartfelt welcome. Your decision to pursue a B.Tech degree at CMRIT is a testament to your ambition, dedication, and desire to excel in the world of technology. CMR Institute of Technology is one of the three colleges established by the MGR Educational Society. CMRIT was established in 2005 with the sole aim to be a hub of innovation, fostering creativity and ethical practices, producing graduates equipped to be leaders and problem solvers for a sustainable future. The college has a rich tradition of soaring high with academic excellence and overall personal growth of students. Our vision is to create world-class technocrats for societal needs. Our mission is to impart global quality technical education for a better future by providing appropriate learning environment through continuous improvement and customization. To begin the program, we are thrilled to start the special occasion with an enchanting welcome dance performance. Through the graceful movements of dance, we aim to convey the warmth and excitement that we feel as we welcome you into our community. I invite Pooja and group to come forward for the welcome dance. Okay. I think before the welcome dance, we have our college AV.
ಪ್ರಿಯಂ ಪೋಷಿತ ವಾಹನ ಮೋದಕ ಪ್ರಿಯಂ ಮಹಾಕಾವ್ಯ ನಾಟಕಾದಿ ಪ್ರಿಯಂ ಪೋಷಿತ ವಾಹನ ಮೋದಕ ಪ್ರಿಯಂ It was definitely a welcome song. To continue with our programs, I would like to invite the dignitaries to the dais. First, let me welcome our secretary, Shri C.S. Gopal Reddy Garu, to the dais, our leader with a vision, a person of great endeavor and vigor, navigator of this flagship of education. May we invite him with a great applause. Please give a big round of applause to our secretary, Shri C.S. Gopal Reddy Garu. We extend our sincere welcome to Sri Srisailam Reddy Garu, our management member, to the dais. Please give a big round of welcome. I also take this opportunity to welcome Sri C.S. Bhupal Reddy Garu to the dais. We are extremely honored by your presence, sir. A round of applause. Please give a big round of applause as we invite our director, Dr. M. Jangareddy Garu, CMRIT, to the stage. A very amiable person, filled with humility and always ready to give an helping hand, creative, phenomenal. A person who strives for the academic and professional excellence of the institution. A person who greets everyone with his enigmatic smile. He has been the pillar of this institution since its inception. He is the person to whom you are going to be ever grateful. Thank you, sir. It gives me great pleasure in inviting our composed and organized leader and motivator, Dr. B. Satyanarayan Garu, Principal CMRIT. Please give a big round of applause. He leads the institution with his simplicity and endurance. I also take this opportunity to invite Major Dr. V.A. Narayana, Principal of CMRSEC campus. I also take the pleasure in inviting Dr. A. Srinivasulu Reddy, Principal of CMREC. Also put your hands as we invite Dr. T. Ramarao, Principal CMR College of Pharmacy. I also invite Dr. T. Himabindu, Training and Placement Officer for CMR Group of Institutions. Also give a big round of applause to welcome our HOD, Professor P. Pavan Kumar Sir, Head Freshman Engineering Department. I now invite all of our deans and coordinators, Dr. K. Pradeep Reddy, Dean R&D. Please give a big round of applause as we welcome our deans and coordinators. Dr. S. Dhanalakshmi, Dean Student Affairs. Dr. K. Praveen Kumar, Coordinator IQAC. I welcome Dr. Vijayendra Kumar Solanki, Coordinator IIEC. Dr. A. Jesu Prabhu, Coordinator IIIC. Professor D. Upendra Chari, Controller of Examinations. And lastly, Dr. G. Rajendra from ECE Department, Head of Social Media and Advertisement. I also take this opportunity to invite our heads of various departments,
Professor A. Prakash, Head Department of Computer Science and Engineering. Professor K. Niranjan Reddy, Department of Electronics and Communication Engineering. Dr. Nirmal Kumar, Head Department of CSC Data Science. Professor K. Srinivas, Head Department of Civil Engineering. Professor G. Venkat Ramana, Head Department of Mechanical Engineering. Professor G. Uma Maheshwar Rao, Master of Business Administration, MBA Department. Accounts Officer, Mr. Prasad and team. CMRIT Trading and Placement Officer, Mr. Ahmed Ali. Dr. Raja Suresh Kumar, our Chief Librarian. Invite Dr. Janga Prasad, sir. I also invite Dr. Vineet Kumar Gunjan, sir, to come on to the dais. Proceed with the traditional and auspicious lamp lighting ceremony as a tribute to Mother Saraswati, the goddess of knowledge. To embark on the successful orientation day, may I invite the dignitaries on the stage to come forward to light the lamp. I request everyone to rise while we light the lamp. Also request two newly admitted students to participate in the lighting ceremony. I request two girls and two boys from the first years, newly joined students, to come forward towards the lighting ceremony. Astoma Sadgamaya, Tamsoma Jyotirgamaya, Mrityorma Amritam Gamaya. Om Shanti, Om Shanti, Om Shanti. Mother, we pray for your blessings with all humility. Give us the wisdom to make this world a better place. The goddess with her four hands signifies mind, intellect, imagination and ego. With her two hands, she plays the music of love and life through a veena. Dressed in white, which symbolizes purity, she rides a white swan, which represents the Sattva Guna. I request Manaswini and AMS Pavan Kumar to render the prayer song now. Please, all of you, I request to stand up. Pani vanaru haro chenuri.
ಪಾಪಂ ಭರವೇ ಸುರನುತ ಕಲ್ಯಾಣ ನಿರುಪಮ ಶುಭ ಗುಣ ಲೋಲ ನಿಖಿಲ ಜಯ Change the aura of this room, and I hope we all can sense the positive vibes that this hall is filled with. Dear parents, we congratulate you on your choice of choosing CMRIT as a platform for your wards to reach the zenith. We look forward to getting to know the exceptional young people you have raised and are glad that you have placed your wards' future in the safe hands of CMRIT. To proceed with the program, I would like to give a short profile about our principal. Dr. B. Satyanarayan Garu, professor of CSE and principal, has 26 years of experience in teaching, has 34 publications and supervises PhD scholars, editorial members for several reputed journals, chaired several national and international conferences. Sir has also guided many BTech and MTech students in their project work. May I take this opportunity to welcome Sir to address the gathering. I request our principal, Dr. B. Satyanarayan Garu, to come forward to give his welcome address. Good morning to Ananda, our Honorable Minister C.H. Mallareddy Garu will going to join soon. Our Honorable Correspondent Secretary Dr. C.H. Gopal Reddy Garu, Sri Srishalam Reddy Garu, Secretary and Correspondent of CMREC, and Bhupal Reddy Garu, Vice Chairman of CMREC, our director, Dr. M. Jangareddy Garu, and our other college principals, Dr. V. A. Narayan Garu, Dr. A. S. Reddy Garu, and Dr. T. Ramarao Garu, and deans and HODs, and TPO, training and placements, at Dr. Himabindu Garu, and faculty members, and other dignitaries on the days and off the days, and parents and students. Welcome to all to CMR Institute of Technology. Outside, I would like to say thanks to our management because they provided state-of-art infrastructure to the and good resource faculty members. And later, I would like to congratulate all the students who got admission in our college. And also, I thanks to parents who just joined their wards in our college. Just I would like to share my just opinion here. Your wards know the up to 10th class or intermediate, you just how your wards studied and how they performed, you know. Most of the people, because in the corporate college they studied and they got almost 90% of the people got more than 90% in their academic years in the intermediate level. But that is different, completely different. Because you know, in intermediate 2 years period, they studied MPC and two languages, first year and second year, and they are also very familiar to them because the childhood onwards they are studying the same thing. But this is the completely means this is the application based on the previous study only. Don't think otherwise. But it is the complete. It means the it is the critical.
somewhat different from the previous academic years, and complete year total in the four academic years. In the intermediate level, you studied only actually three subjects. In first year, MPC, Mathematics, Physics, Chemistry, and two languages to tell you them. And in the second year, same extension of the same Maths, Physics, Chemistry. But in the engineering, especially engineering, total in four academic years, 36 subjects and 30 labs and one project and mini project, major project and some other things, and also some other seven other subjects also there. So how much you have to do the hard work, please remember. And one more thing, in intermediate level, whatever it may be, that is different. And also the mug up and butterflying, that may be help you a lot. But engineering, don't do that practice here. Only try to understand the subject, that will help you a lot, because it is a vast subject. And also, because in the computer science, and electronics, we in this institution we have, you know, the subject is important. Now everybody, I think, listening about the artificial intelligence and what is the just the magics of that one, you are listening in the society also. But same thing, that your ward also, just after 4 years, can create the wonders, no doubt at all. But only thing is, conditions applies, just like the other things. That means only discipline and learning every the things and keep on practicing, that will help a lot. So only simply learning and just keeping outside is not the correct thing. You know, in Telugu, Abhyasam Kusu Vidya, that when they learn the one technique, they have to practice it. Once they practice it, they will get the command. And the mainly, just only programming part. So you people, means the engineering people, they just deal with the non-living things. But whereas the computer, the medicine people, they just only deal with the living things, means human beings or animals, whatever it may be. But here completely, suppose the fan, or suppose the robots, whatever it may be. But all the things will just you people make it work, not the other things. You can make the wonders also. But the model wrong. Can you me thought me yaka works thought model chapinchagalaru. Alante yaka adbhutalu meelo untayi. Because I have to speak in both all the things, because parents also from the rural background, they should understand all the things, please. ఇవన్నీ కూడా మీ పిల్లడు చాలా అవుతాడు. అవన్నీ ప్రాక్టీస్ చేయకుండా ఎవ్వరు కూడా వండర్ సృష్టించలేరు. అండ్ ఆఫ్టర్ లిజనింగ్ ఆఫ్ అవర్ ది ఫౌండర్ చైర్మన్ గోపాల్ ది సేత్ మల్లారెడ్డి గారు, యూ కెన్ అండర్స్టాండ్ ఇట్ అండ్ ఎలా మోటివేషన్ ఎలా చేస్తారనేది. సో మీరు ఇంటర్మీడియట్ లెవెల్ చదువులు ఒకటి ఒక ఎత్తు, బట్ ఇక్కడికి వచ్చిన తర్వాత మీ చదువు అంతా కూడా చాలా చక్కగా మీరు ఎంత ప్రాక్టీస్ చేయగలిగితే, కోడింగ్ మీద, సబ్జెక్ట్స్ మీద మీరెంత గ్రిప్ సంపాదిస్తే మీరంత షైన్ అవుతారు. అంతేగాని జస్ట్ ఓన్లీ ఇంజనీరింగ్ అంటే ఆటలు కాదు. అని ఇంటర్మీడియట్ లెవెల్ అఫ్ కోర్స్ మోస్ట్ ఆఫ్ ద పీపుల్ ఐ టోల్డ్ యూ నో మోర్ దాన్ 90% చాలా మందికి వచ్చి ఉంటారు, ఎందుకంటే కార్పొరేట్ కల్చర్ కదా వచ్చేసాయి. బట్ ఇంజనీరింగ్లో అది వర్కౌట్ కాదు. అంటే వర్కౌట్ కాదంటే మీనింగ్ మీలో సత్తా లేదని కాదు. ఇక్కడ మగ్గప్ నాలెడ్జ్ పనికిరాదు, మీరు కష్టపడాలి. జస్ట్ ఓన్లీ 10% పీపుల్ మాత్రమే 90% వస్తుంది, మిగతా వాళ్ళు కాదు. 90% సంపాదించడం చాలా కష్టపడతారు. అంటే ఆ విధంగా సబ్జెక్ట్ మీరు అర్థం చేసుకుంటే చాలా ఈజీ. సో ఆ విధంగా మీరు చదువుకోవాలి. తర్వాత ఫ్యాకల్టీ, బికాజ్ అవర్ ద మేనేజ్మెంట్ ఈజ్ అవర్ డ్రైవింగ్ ఫోర్స్ ఇన్ ఎవ్రీ ఆస్పెక్ట్. వాట్ ఎవర్ వీ నీడ్ ఎన్ వీ రిక్వెస్ట్ దెమ్, డెఫినెట్లీ దే కమ్ ఫార్వర్డ్ అండ్ జస్ట్ అండ్ శాంక్షన్ ఇట్. అలాంటి ఒక మేనేజ్మెంట్ ఉంది. అండ్ వన్ మోర్ థింగ్ ఏంటంటే, మా మేనేజ్మెంట్ చాలామంది అందరు కూడా, ఆల్మోస్ట్ అందరు కూడా ఇంజనీరింగ్ బ్యాక్గ్రౌండ్ ఉంది వాళ్ళకి. కాబట్టి వాళ్ళకి ఎంత అది సబ్జెక్ట్ మీద ఈ గ్రిప్ ఎలా చేయాలి, సబ్జెక్ట్ మీద అంటే మీకు ఎడ్యుకేషన్ ఎంత వాల్యూ ఇవ్వాలి అనేది వాళ్ళకి చాలా బాగా తెలుసు. అందుకోసమే ఇక్కడ సిఎంఆర్ గ్రూప్ ఇన్స్టిట్యూషన్స్ అనేది చాలా ఫేమస్ అయినాయి, బికాస్ ఆఫ్ దేర్ జస్ట్ యాటిట్యూడ్ అండ్ జస్ట్ ఓన్లీ అది ఫార్వర్డింగ్ నేచర్ టు హెల్ప్ ఆల్ ద పీపుల్. అది చాలా వరకు మాకు బెనిఫిట్ అవుతుంది. సో ఇవన్నీ కూడా మీరు దృష్టిలో పెట్టుకోండి. ఇంకోటి వన్ మోర్ థింగ్, ఇప్పుడు ఇక్కడ గ్యాదర్ అయిన అందరికీ కూడా, పేరెంట్స్ అండ్ స్టూడెంట్స్ ఆల్సో, దే హ్యావ్ లాట్ ఆఫ్ కన్ఫ్యూజన్, ది లాట్ ఆఫ్ క్వశ్చన్స్ ఇన్ దేర్ మైండ్ చాలా ఉంటాయి. అంటే ఎలా చదవాలి, ఎలా చదవాలి, ఎలా, ఎవరు ఫ్రెండ్స్ ఎవరు లేరు, మా వాడికి ఇక్కడ చాలా దూరం నుంచి వచ్చాం, ఎలా ఉంటారు. మీరు వాటి గురించి ఏం వరీ కాకండి. జస్ట్ నేను ఒక రిక్వెస్ట్ ఏంటంటే, పేరెంట్స్కి ఫస్ట్ ఇయర్ వరకే, అట్లీస్ట్ ఫస్ట్ ఇయర్ సెకండ్ సెమ్ వరకైనా సరే, మీరు చాలా వరకు మీకు స్టూడెంట్స్ మీద కూడా, మీ యొక్క పిల్లల మీద కొంచెం కన్నేసి ఉంచండి. అంటే మీనింగ్,
వాళ్ళు అలా అని కాదు, బట్ వాళ్ళ ది యొక్క టీనేజ్ పీపుల్, వాళ్ళు ఏదైనా దేనికైనా తొందర అట్రాక్ట్ అవుతారు. బట్ తర్వాత సెకండ్ ఇయర్ అంటే టోటల్ 8 సెమిస్టర్స్ ఉంటాయి మాకు. ఈ 8 సెమిస్టర్ ఫస్ట్ 3 సెమిస్టర్ వెరీ క్రూషియల్ టు దెమ్. ఆ 3 సెమిస్టర్స్ వాళ్ళు ఒక్కసారి గెట్ ఆన్ అయ్యారు అంటే రిమైనింగ్ థింగ్స్ విషయంలో ఎలాంటి ప్రాబ్లం ఉండదు. మేము ఇంక 3 సెమిస్టర్ వరకు వాళ్ళని ఐ విల్ కాల్ దెమ్ టీనేజ్ పీపుల్. ఆఫ్టర్ వెన్ దే ఎంటర్ ఇన్ టు ది 3rd ఇయర్ ఆర్ 4th సెమిస్టర్ వి కాల్ దెమ్ యాజ్ అ ట్యూనేజ్ పీపుల్. ట్యూన్ అంటే మీనింగ్ ఏంటంటే మీ ఫ్యాకల్టీ ఎలా ట్యూన్ చేస్తే వాళ్ళు ఆ విధంగా ట్యూన్ అవుతారు. ఒక్కసారి వాళ్ళు ఫ్యాకల్టీ యొక్క ట్రాక్లోకి వచ్చారు అంటే దే కెన్ క్రియేట్ వండర్స్. ఇప్పుడు మా బహుశా మీకు అందరు కూడా స్టూడెంట్స్ వాళ్ళందరూ కూడా వాళ్ళ క్లబ్స్ కూడా చెప్పారు. సో మెనీ క్లబ్స్ వి హావ్, ఈవెన్ గూగుల్ డెవలపర్స్ క్లబ్, కోడింగ్ క్లబ్, ఫోటోగ్రఫీ క్లబ్, మెనీ క్లబ్స్, అవన్నీ కూడా వాళ్ళు ఉన్న టాలెంట్, హిడెన్ టాలెంట్స్ అన్నింటి కూడా తీసుకురావడానికి ట్రై చేస్తూ ఉంటాయి. ఇవన్నీ మీరు మీ స్టూడెంట్స్ గురించి మీరు ఎంత బాధపడతారో అలానే మేమందరం కూడా మా పిల్లల్లాగా చూసుకొని చేస్తాం. డైరెక్టర్ కూడా ఎప్పుడు మేము వెంట పడుతూ ఉంటారు. అంటే మీనింగ్ ఏంటంటే మీ యొక్క లైఫ్ని సెట్ చేయాలి. మన గోల్ ఏంటంటే సో మెనీ బ్యాచెస్ కమ్స్ బికాస్ 2005 వి ఎస్టాబ్లిష్. వీటందరి గురించి కూడా ఏంటంటే ప్రతి బ్యాచ్ మాకు ఒక స్పెషల్. వి డోంట్ ఇగ్నోర్ ఎనీబడీ, వి ది కన్సిడర్ ఎవ్రీ పేరెంట్, ఆ రూరల్ అయినా తర్వాత ఇక్కడ నుంచి సిటీ అయినా ఎవరినైనా సరే మేము అందరినీ ఒకే రకంగా ట్రీట్ చేస్తాం. అందరినీ కూడా మా యొక్క బంధువులాగా వి ట్రీట్ దెమ్, ఎవ్రీ స్టూడెంట్, అందరి పిల్లలు కూడా మా యొక్క సొంత పిల్లలాగా ట్రీట్ చేస్తాం. కాబట్టి మీకు ఏంటంటే ప్రతి విషయంలో హెల్ప్ ఉంటుంది. ఆ 3 సెమిస్టర్ వరకు ఒకసారి మీరు చూడండి, మీకు మెంటర్స్ అన్ని కూడా మా యొక్క ఫ్యాకల్టీ అన్ని కూడా మీకు చెప్తారు ఎలా అప్రోచ్ కావాలి, ఎవరిని అప్రోచ్ కావాలి, ఎలా చేయాలి. ప్రతి ఎవ్రీథింగ్ విల్ బి అవైలబుల్ టు యూ. ఇవన్నీ ఒక్కటి జాగ్రత్త చూసుకోండి మీ పిల్లల్లో నుంచి. మీరు మాకు ఇక్కడ ఈ 3 ఇయర్స్ కన్ఫ్యూజన్ ఉందన్నాను కదా, ఆఫ్టర్ 4 ఇయర్స్ వన్స్ అగైన్ యూ పీపుల్ మీన్స్ ది స్టూడెంట్స్ అండ్ అలాంగ్ విత్ ది పేరెంట్స్ యూ కెన్ గ్యాదర్ హియర్. 4 ఇయర్స్ తర్వాత దెన్ మీన్స్ దట్ ఈస్ గ్రాడ్యుయేషన్ డే. ఆ 4 ఇయర్స్లప్పుడు మీ యొక్క స్టూడెంట్స్ కాన్ఫిడెంట్, ఆనందం అనేది 4 ఇయర్స్లో ఉంటుంది. బికాస్ జస్ట్ ఒక 3 మంత్స్ బ్యాక్ వీ కండక్టెడ్ ది గ్రాడ్యుయేషన్ డే, హౌ దే ఫెల్ట్ యు నో వి ఎంజాయ్ ఇట్ బికాస్ వాళ్ళ సంతోషం మా సంతోషంగా ఫీల్ అవుతాం. అలాంటిది ఉంటుంది. కాంపిటీషన్ చాలా ఉంటుంది, బట్ ఒకటేనండి, ఎవరైనా సరే కష్టపడకుండా ఫలితం ఉండదు. దట్ ఈస్ ద మోర్ ఇంపార్టెంట్. జస్ట్ ఓన్లీ ఓవర్ నైట్ ఏం జరుగుతుంది, ది T20 ఆర్ 10-10, దిస్ ఈస్ నాట్ అ మ్యాచ్ ఆఫ్ ది సో టోటల్. దట్ ఈస్ కంప్లీట్లీ ఎంజాయ్మెంట్, బట్ ఈస్ ది టెస్ట్ మ్యాచ్ ఆఫ్ అవర్ లైఫ్. ఎప్పుడు కష్టపడుతూ ఉండాలి. ఎవ్రీథింగ్ ఈజ్ ఎవ్రీ ప్రతి సంవత్సరం ప్రతి టైం కూడా ఒకటి గొప్పదే. కాబట్టి వీటన్నిటి మీరు దృష్టిలో ఉంచుకొని మా ఫ్యాకల్టీ తోటి, మంచి ఫ్యాకల్టీ ఉన్నారు వాళ్ళు గైడ్ చేస్తారు, ఈ గైడ్ దీన్ని ఈ క్లబ్స్ అన్నింటిలో కానీ చదువులలో, నాట్ ఓన్లీ వన్ జస్ట్ ఓన్లీ ఆస్పెక్ట్, నాట్ ఓన్లీ స్టడీస్ ఇన్ ది జస్ట్ స్పోర్ట్స్ అండ్ ఈవెన్ క్లబ్ ఫార్మింగ్, క్లబ్ క్రియేషన్స్, హ్యాకథాన్స్ అండ్ అదర్ మెనీ థింగ్స్ దే విల్ హెల్ప్ యూ. సో వీటన్నిటిని మీరు జస్ట్ ఉపయోగించుకోండి. దెన్ ఐ విల్ వన్స్ అగైన్ కంగ్రాచులేట్ ఆల్ ద పీపుల్. ఐఎమ్ థ్యాంక్ఫుల్ టు అవర్ మేనేజ్మెంట్ గివింగ్ ద ఆపర్చునిటీ. థ్యాంక్ యూ. Thank you, sir, for motivating our students as well as parents. Now it's turn to read the profile of our secretary, sir. Shri C.H. Gopal Reddy Garu is a prolific secretary and correspondent of CMR Group of Institutions and the recipient of the Alumnus Award for the year 2009 from Faculty of Engineering, Manipal University. As an academic entrepreneur with outstanding leadership qualities, he is dedicated and ambitious to carry out his functions with remarkable competence. Sir has been successful in blending teaching and research. Sir's inspiration and vision is guiding us under whose keen observation and expertise we are able to smoothly run our institution. Let's hear a few words from our secretary, sir, who will share with us his vision for this institution. Please give a big round of applause as we welcome our secretary, sir. Management members, Gopal Reddy, Srichalam Reddy, and Director Dr. M. Janga Reddy Garu, Principal Dr. Sachina Raina Garu, and Principals of CMR Group of Institutions,
deans, HODs, faculty members, parents, and young budding engineers. A very good morning to you all. A warm welcome to this first BTEC orientation program of CMR Institute of Technology for 2023 batch. A brief introduction about our CMR institutions. Three management members, founder chairman C.H. Mallareddy Garu, and vice chairman Narasimha Reddy Garu, and myself, Gopal Reddy, secretary correspondent of CMR institution. These are management members, apex body of CMR group of institutions. And next, these are the milestones of CMR group of institutions. We started in the year 2002, CMR College of Engineering and Technology, and in 2005, CMR Institute of Technology and CMR College of Pharmacy, and 2009, CMR Technical Campus, in 2010, CMR Engineering College. Later, in 2019, CMR Hospital, and 2023, that is this academic year, we have started, we have entered into medical education, that is CMR Institute of Medical Sciences. So this year we have started medical college, and also we have started some allied sciences subjects like BSc nursing and BPT and allied sciences in various courses. So this is the brief introduction about CMR group of colleges. And next, coming to recognition and accreditation. So all four colleges are UGC autonomous and accredited by NAC A, NBA accreditation, and all approved by AICT, and various, and also recognized by various agencies mentioned on the screen. Next, and ranking and ratings. If you see, all colleges have got NRF ranking in the band of 201 to 250, and also ARIA rank, that is given by MHRD, New Delhi, and also various agencies. We got ranking like The Week, Career 360, Outlook, and IIC. We got 5-star rated ranking. Next, regarding research and development, nearly 35% of the faculty are PhD doctorates in our colleges, and also 45% are pursuing PhDs. So that shows how we are emphasized and interested in doctorate faculty. So almost all faculty are senior most faculty, and some of the faculty, they are working since last two decades. And funding, nearly 13 crore projects are ongoing in our colleges, that is research projects funding, and 200 plus consultancy projects are there. And coming to MOUs, if you see, we have entered MOUs with various agencies like IEEE, Capgemini, AWS, various agencies, WACHUSA, EPAM, and so on. Coming to the infrastructure facilities, next. If you see, this is 2000 capacity auditorium. Like this, we have one more 200 capacity in other campus. So in campus, we have two big auditoriums, and also, next, we have excellent air conditioned computer labs and libraries. Also, we have indoor sports complex in our campus with various facilities, indoor shuttle, gym, table tennis, etc. Next. So our USP is placements. Think placement, think CMR. So we are more focused on placements. You all know our strength is placements. More than 100 companies have visited our campus for various recruitments. And nearly more than 2,500 students got placed in various companies, and our
highest package is 58 lakhs in Pal Alto. That is three students got selected from CMR group. And similarly from Adobe, 47 lakhs and Amazon 44 lakhs. And like that, many companies we have got higher packages. We are not only giving the placements, we are giving quality placements. That is our strength. And we have other prominent recruiters for various companies like Accenture, MAQ, Capgemini, OpenText, like list of companies we have. I mentioned clearly that more than 100 companies visiting every year for various placement drives. Next. Student activities. We have various club activities in our CMR group of institutions, like literary club, photography club, and various other clubs. And also we conduct regularly events like annual day, graduation day, parents teacher meeting, and other activities like NSS activities. And we have NCC batches in the colleges for exclusively for girls and boys. And we also regularly conduct alumni meet in campus in the month of December of last week every year. And also whenever we go abroad, we also conduct in abroad for an alumni meet. Our passed out students, they regularly meet in campus and off campus. And various visitors, they have been visiting or visited our campus, like celebrities and all other guests they have visited for various activities. And we also conducted a TEDx at CMR. And we also give, not only for academics, and also we give, we show other interest on extracurricular, co-curricular activities, like sports and other activities. So various glimpses of our CMR college activities. Next. So coming to CMR Hospital, we have started in 2019, and I can proudly say that the only group of colleges got hospital in campus, and we are giving free service to not only our students, faculty, and anybody, they can walk in. So it's a free service, and anything totally free. We are giving free, we are doing free surgeries, free tests, and also we are giving free medicine and including food for poor people. So this CMR hospital is located the other side of the ring road, and we are giving free service to students as well as other any side outsiders also. So this is the advantage of CMR group having 24/7 hospital facility on campus. So this is 350 bedded hospital, and we have excellent infrastructure facilities, and we have all the facilities, CT scan, everything, ambulance 24/7, and modular operation theaters. So this year we have started medical colleges also, medical college also. Next. So that is MBBS course we have started this year. Next. So we have started other allied sciences also, like BSc Nursing, BPT, BSMLT, and BSc Allied Sciences. Next. This is the overall view of the campus layout. We have six institutions in our group of institutions. Ring Road, this side and other side. So this is CMR SET, CMR IT, and CMR EC and Pharmacy this side, and the CMR Technical Campus and Medical College the other side, the upper one. This is the overall view, aerial view of the CMR group of institutions. So now coming to the CMR IT.
This is established in 2005. So, one thing I can say you, tell you that your child or ward is safe in our CMR group of institutions. Like our director Jangareddy is like a family member and is very dynamic and is working with us since inception, 2005. Your ward is safe, is in hands. Rest assured, I am giving you assurance on behalf of him. So, మీరు దేనికి కూడా భయపడని అవసరం లేదు, నిశ్చయంతంగా ఉండొచ్చు. ఎందుకంటే మా డైరెక్టర్ అంటే జంగారెడ్డి గారు, ఈ టేక్స్ కేర్ ఆఫ్ ఎవ్రీథింగ్. సో ఇక్కడ కొన్ని ముఖ్య సూచనలు ఇవ్వదలుచుకున్నాను పేరెంట్స్కి. దిస్ ఈజ్ ద బ్రీఫ్ ఇంట్రడక్షన్ అబౌట్ సిఎంఆర్ గ్రూప్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటీస్. ఇప్పుడు ఏదైతే మీరు వచ్చారో ఈరోజు ప్రోగ్రామ్కి, ఓరియంటేషన్ ప్రోగ్రామ్కి, ఇది చాలా చాలా ఇంపార్టెంట్. ఎందుకంటే మీరు మళ్ళీ దొరకరు మాకు 4 ఇయర్స్, పేరెంట్స్ ఎస్పెషల్లీ. ఎందుకంటే నవడేస్ ఎవ్రీబడి ఈజ్ బిజీ. సో పేరెంట్స్కి స్టూడెంట్స్కి ఒక కొన్ని సూచనలు ఇవ్వదలుచుకున్నాను. మీ పిల్లలు ఈ 4 ఇయర్స్ చాలా ఇంపార్టెంట్ క్యారియర్, ఇది ఇంపార్టెంట్. 4 ఇయర్స్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ ఇన్ యువర్ లైఫ్. ఈ 4 ఇయర్స్ మీరు కష్టపడి చదివితే డెఫినెట్లీ యుల్ బికమ్ ఏ సక్సెస్ఫుల్ ప్రొఫెషనల్, ఐ కెన్ అష్యూర్ యూ. కొన్ని మీరు మేము చెప్పినట్టు పాటిస్తే డెఫినెట్గా మీకు మేము కొన్ని సందర్భం మేము అష్యూరెన్స్ కూడా ఇవ్వగలుగుతాం, గ్యారంటీ ప్లేస్మెంట్ ఆల్సో. సో ముఖ్యంగా ఏంటంటే అటెండెన్స్ 90%, 100% నాట్ పాసిబుల్, బట్ 90% మీరు మెయింటైన్ చేయాలి అటెండెన్స్. దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. ఎందుకు చెప్తున్నానంటే ఈరోజు మీరు అందరు వింటారో వెళ్ళిపోతారు. మా ప్రాబ్లం ఎక్కడ వస్తుందంటే ఇది మేము గడిచిన 20 ఏళ్ళ మా అనుభవాన్ని మీ ముందుంచుతున్నాం. ఇక్కడ చాలామంది మాకు నియరెస్ట్ జిల్లాల నుంచి జాయిన్ అవుతారు పేరెంట్ అడ్మిషన్స్, లైక్ కరీంనగర్, నిజామాబాద్, మెదక్, ఆదిలాబాద్, ఈ సరౌండింగ్ ఏరియాస్, ఖమ్మంలో. పండుగలు వస్తే ఫ్రైడే పండుగ వచ్చిందనుకో, థర్స్డే నుంచే జంపు, మళ్ళీ సాటర్డే రారు, మళ్ళీ మండే కూడా ఏమంటారు పిల్లలు, అరే చా బిడ్డ కష్టపడ్డాడు వచ్చాడు ఇంకొక రోజు ఉండిపో రాదంట. సో ఇట్లాంటివన్నీ ఎంకరేజ్ చేస్తుంటే అటెండెన్స్ పోతుంది. ఎందుకు అటెండెన్స్ ఇంపార్టెంట్ అంటే మీరు ఎవ్రీ డే ఈజ్ ప్లాన్డ్ హియర్, ఎవ్రీ డే ఈజ్ ప్రోగ్రామ్. ఒక సెమిస్టర్లో 90 డేసే ఉంటాయి వర్కింగ్ డేస్. 90 డేస్ కావాల్సిన సిలబస్ ఫ్రేమ్ చేస్తాం. ఒక్కొక్క రోజు ఇంపార్టెంట్, ఒక్కొక్క రోజులో సబ్జెక్ట్స్ చెప్పబడుతుంది, ట్రైనింగ్ ఇవ్వబడుతుంది. మేము ట్రైనింగ్కి మ్యాక్సిమం ఫోకస్ చేస్తాం. ఎందుకంటే ఆ విధమైన ట్రైనింగ్ ఉంటేనే మీ పిల్లలు మంచి కంపెనీలో ప్లేస్ చేయగలుగుతారు. ఇప్పుడు ఏదైతే హయ్యర్ ప్యాకేజెస్ ప్లేస్ చేశామో వాళ్ళతోనే మీరు కావాలంటే వాళ్ళ ఫీడ్బ్యాక్ తీసుకోండి. దే హ్యావ్ అటెండెడ్ ఎవ్రీ సెషన్, ఎవ్రీ ట్రైనింగ్ యాక్టివిటీ. దట్స్ వై దే గాట్ ప్లేస్డ్ ఇన్ హయ్యర్ ప్లేస్ విత్ హయ్యర్ ప్యాకేజెస్. సో ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ అటెండెన్స్. అదేవిధంగా ఇంకోటి ఏం చెప్పదలుచుకున్నానంటే మీరు అట్లాంటి యాక్టివిటీ ఎంకరేజ్ చేయకండి. హాలిడేస్ వస్తే ఏదైతే రోజు హాలిడే ఉందో ఆ రోజు వెళ్ళండి, మళ్ళీ ఇంటికి రండి. కానీ అట్లా జరగదు, మీరు మర్చిపోతారు, మీరు అలానే చేస్తారు. మళ్ళీ మీరు చెప్పే మీ కాలేజీలో ప్లేస్మెంట్స్ ఉన్నాయని జాయిన్ చేశాము, మా అబ్బాయికి రాలేదండి, ఫెయిల్ అయ్యిందంటే మరి మేము చెప్పింది ఫాలో అయితే మీకు డెఫినెట్గా మీరు అచీవ్ అవుతారు. 90% మెయింటైన్ చేయండి, మేము చెప్పిన ట్రైనింగ్ యాక్టివిటీస్ కట్టేడకండి. అప్పుడు ప్లేస్మెంట్ రాకపోతే మేం జవాబుదారు, మీరు కట్టిన డబ్బులు వాపసు ఇస్తాను. దిస్ ఈజ్ మై ఛాలెంజ్. నేను చెప్పినవి ఫాలో అయితే ప్లేస్మెంట్ రాకపోతే అడగండి. ఏదైనా మిస్ అయితే కండిషన్స్ నేను బాధ్యులు కాదు. అదేవిధంగా మీరు మంచి మొబైల్ ఫోన్ కొనిస్తారు, దాని బదులు మంచి ల్యాప్టాప్ కొనియండి. 30-35 వేల మంచి ల్యాప్టాప్ వస్తుంది. ఐఫోన్ అది ఇది కొనించి అది వేస్ట్, పిల్లోడి జీవితం ఖరాబ్ చేస్తారు. వాడు మేము చూస్తుంటాం హాస్టల్లో పోయి 4 గంటలకు పోయి బెడ్ మీద పడుకొని ఇదే పని. కంటిన్యూస్గా ఒక స్టూడెంటు ఇప్పుడు ఆ ఫోన్ మీద ఉంటే వాడు బుర్ర పనిచేయదు, రూమ్లోకి వెళ్ళి బయటికి రాడు. స్పోర్ట్స్ ఇన్ని ఫెసిలిటీస్ ఉన్నాయి, వాళ్ళు రారు బయటికి. సో స్టూడెంట్స్కి మీరు కూడా చెప్పాలట. సో మీరు మేము కలిస్తేనే మంచి బంగారు భవిష్యత్తుని తీర్చిదిద్దగలుగుతాం మీ పిల్లల్ని. సో ఎందుకంటే మా కాలేజీలో ఉండేది ఒక 6 to 7 అవర్స్ డే స్కాలర్స్, మ్యాక్సిమం టైం ట్రావెలింగ్ కానీ మీ దగ్గర కానీ ఉంటారు. సో అందుకని మీరు బాగా మీ కోఆపరేషన్ కూడా అవసరం.
సో కొన్ని ఈ సూచనల్ని పాటించండి. అందరు కూడా రెగ్యులర్గా టచ్ ఉండాలి మా పేరెంట్స్, మా కాలేజ్ అథారిటీస్తో, ప్రిన్సిపాల్ హెచ్ఓడీస్తో. సో మినిస్టర్ మల్లారెడ్డి గారు వచ్చారు, ఆయన ఎనీ టైమ్ హీ విల్ కమ్. సో ఐ విష్ యూ ఆల్ ద బెస్ట్ ఫర్ ఫ్రెష్ గ్రాడ్యుయేట్స్, ఫ్రెష్ ఇంజనీర్స్, అండ్ ఆల్ ద బెస్ట్ ఫర్ నెక్స్ట్ 4 ఇయర్స్. థ్యాంక్ యూ. Good morning, ladies and gentlemen present here. I am Mahendra from 3rd year CSE department. The man who himself is a brand. The man who doesn't need any kinds of introduction. The people's leader. You know who he is? I am very honored to speak about a legendary personality. That's none other than our beloved chairman, Shri Chamakuri Mallareddy garu. Mallareddy sir has been a veteran educationalist of India. సక్సెస్ అయితే సరిపోదు, మన సక్సెస్ ఒక చరిత్రను సృష్టించాలనే వారి మాటలు ఎంతో మంది యువతకు ఆదర్శం. కష్టపడే వారికి ఓటమి ఉండదన్న వాక్యాన్ని కరెక్ట్ గా ప్రూవ్ చేసిన వ్యక్తి మల్లారెడ్డి గారు. పాల వ్యాపారంతో వారి జీవితం మొదలుపెట్టి ఇండియాలో నంబర్1 ఎడ్యుకేషనలిస్ట్ గా ఎదిగిన వ్యక్తి మల్లారెడ్డి గారు. మల్లారెడ్డి గారికి విద్య విలువలు తెలుసు. వారి డిగ్రీ పూర్తి చేసిన తర్వాత ముందు తరాల వారిని చదివించాలన్న ధ్యేయంతోనే ఎన్నెన్నో విద్యా సంస్థలు స్థాపించి యూనివర్సిటీ లెవెల్ కి వాటిని ఎదిగేలాగా చేసిన వ్యక్తి మల్లారెడ్డి గారు. సింపుల్ లివింగ్, హై థింకింగ్, లో ప్రొఫైల్, ఎన్నెన్నో ఎత్తులకు ఎదిగాక కూడా తన విద్యార్థుల పట్ల ప్రేమ, చేసే పని పైన డెడికేషన్ వంటి గుణాలే వారిని ఇక్కడ దాకా తీసుకొచ్చాయి. ఒక పని తర్వాత ఇంకో పని, అలా ఇంకో పని తర్వాత ఇంకో పని అంటూ ఎంతో శ్రమిస్తున్న మన మల్లారెడ్డి గారి గురించి ఎంత చెప్పినా తక్కువే. మంచి విద్య భావితరాల వారికి అందడం కోసం 30 ఏళ్ళు ముందుగానే ఆలోచించి విద్యా సంస్థలు పెట్టిన మల్లారెడ్డి గారు ఈజ్ అన్ ఇన్నోవేటర్. ఎంతో మంది యువకులు వారి మాటలతో గుండెల్లో ధైర్యం నింపిన మన మల్లారెడ్డి గారు ఈజ్ ఎ మోటివేషనల్ స్పీకర్, వాట్ నాట్. ఆయన గురించి చెప్పుకుంటూ పోతే పేపర్లు అయిపోతాయి, కానీ ఆ చరిత్ర అయిపోదు. హీఈస్ ద మ్యాన్ బిహైండ్ దీస్ మెనీ ఇన్స్టిట్యూషన్స్. కష్టపడితేనే మనకు గుర్తింపు వస్తుందని, రేపు అనేది ఇవ్వాలట్లాగా ఉండకూడదని కష్టపడిన నిరంతర శ్రామికుడు మల్లారెడ్డి గారు. వారి డెడికేషన్, పర్సివరెన్స్, హార్డ్ వర్క్ ఇవాళ వారిని పాల వ్యాపారం నుంచి పార్లమెంట్ దాకా నడిపించింది. దేర్ ఇస్ ఎ సేయింగ్, ఇఫ్ యూ ఎర్న్ సంథింగ్ డోంట్ రేజ్ యువర్ స్టాండర్డ్ ఆఫ్ లివింగ్, రేజ్ యువర్ స్టాండర్డ్ ఆఫ్ గివింగ్. అంటే ఏమైనా సంపాదిస్తే బ్రతికే తీరుని మార్చడం కాదు, బ్రతికించే తీరుని మార్చాలి అన్న మాటపై మన పని నలుగురికి ఉపయోగపడాలని రాజకీయాల్లోకి వచ్చిన మల్లారెడ్డి గారు. దేశంలోనే అతిపెద్ద పార్లమెంటరీ అందరికీ నమస్కారం. ఈరోజు సిఎంఆర్ కాలేజ్ ఓరియంటేషన్ డే సందర్భంగా మీ అందరికి కూడా శుభాకాంక్షలు, మీ అందరికి కూడా ధన్యవాదాలు. ఎందుకంటే సిఎంఆర్ కాలేజ్లో మీరు అడ్మిషన్ తీసుకున్నారు, మీ నమ్మకం ఎప్పుడు మమ్ము కాదు, నాణ్యతకు నమ్మకానికి సిఎంఆర్ కాలేజీలు గ్యారంటీ. దానికి మా డైరెక్టర్, డైనమిక్ డైరెక్టర్ జంగారెడ్డి గారు, డైనమిక్ స్మార్ట్ యంగ్ జనరల్ సెక్రటరీ గోపాలరెడ్డి గారు, మా తమ్ముడు గోపాలుడు భూపాలుడు అని భూపాలరెడ్డి గారు, మా తమ్ముని కొడుకులు వాళ్ళిద్దరు, మధ్యలో తమ్ముడు, నా తర్వాత ఇద్దరు, నా తర్వాత తమ్ముని కొడుకులు వాళ్ళిద్దరు భూపాల్ రెడ్డి, శ్రీశైలం రెడ్డి, చిన్న తమ్ముడు గోపాల్ రెడ్డి, మిగతా మా ప్రొఫెసర్స్, మా ప్రిన్సిపల్స్, మా టీచర్స్, మా పేరెంట్స్, స్టూడెంట్స్ అందరికి కూడా నమస్కారం. సిఎంఆర్ అంటే ఒక చరిత్ర. సిఎంఆర్ అంటే ఫుల్ ఫామ్ ఏంది? సి మల్లారెడ్డి. అంటే మల్లారెడ్డి అంటే నేను కాదు, నా పేరు కూడా మల్లారెడ్డి, మా తాత పేరు మల్లారెడ్డి, మా నాన్న పేరు మల్లారెడ్డి,
నేను హ్యాట్రిక్ మల్లారెడ్డి, అదే సీఎంఆర్. కాబట్టి ఇక్కడ మా ఫాదర్ గ్రేప్ గార్డెన్ ఉండే, మరి ఈ ల్యాండ్ ఎంత కొన్నా మాకు తెలుసా మీకు? 1981లో 6,000 రూపాయలకు ఎకరా, 6,000 ఎకరా, ఎకరా భూమి 6,000 ఈ ల్యాండ్. ఆ తర్వాత మా నాన్న మా అమ్మ ఇక్కడ వ్యవసాయం చేసిండ్రు, గ్రేప్ గార్డెన్ చేసిండ్రు, మంచి అంగూర్లు వస్తుండే, ఇప్పుడు మంచి ఇంజనీర్లకు తయారు చేస్తుంది. అంటే తరతరాలు ఎట్లా మారిపోతూ, ఒకప్పుడు అంగూర్లు పండినాయి, ఇప్పుడు మంచి ఇంజనీర్లు తయారవుతున్నారు ఇక్కడ, వరల్డ్ క్లాస్ ఇంజనీర్లను తయారు చేస్తున్నాం ఇక్కడ, మంచి ఫార్మసిస్ట్లను తయారు చేస్తున్నాం, మంచి మేనేజ్మెంట్లను తయారు చేస్తున్నాం, మంచి ఇప్పుడు మా తమ్ముడు కూడా మెడికల్ కాలేజ్ వచ్చింది సీఎంఆర్ పేరు మీద, మంచి డాక్టర్లను తయారు చేస్తున్నాం. అట్లా మా సంస్థలు ఒక 18 సంస్థలు ఉన్నాయి, 18 ఇంజనీరింగ్ కాలేజీలే. మా ఫ్యామిలీయే సీఎంఆర్ 4 కాలేజీలు, ఒక మెడికల్ కాలేజీ, ఒక ఫార్మసీ కాలేజీ, సెన్ మార్టిన్స్ కూడా మాదే, మల్లారెడ్డి 8 కాలేజీలు, ఒక యూనివర్సిటీ. అదే మాదిరిగా ఎంఎల్ఆర్, ఏరోనాటికల్, మరి లక్ష్మారెడ్డి, వర్ధమాన్, అవన్నీ కూడా నా కూతురి, నా అల్లుని, నా బిడ్డే. ఇవి కాకుండా ఇంకా అవును, ఇప్పుడే తొందరపడి చప్పట్లు కొట్టకూడదు, చాలా ఇక మీరు కంటిన్యూ కొట్టవలసి వస్తుంది సార్, అసలు చప్పట్లు కొట్టకూడదు, ఇక లాస్ట్ ఒకటేసారి ఉంటుంది. ఇది కాకుండా టీకేఆర్ కాలేజ్, తీగల కృష్ణారెడ్డి కాలేజ్, మా తమ్ముని బిడ్డని ఇచ్చినాం అక్కడ, అక్కడ 2 కాలేజీలు, అట్లా 18 ఇంజనీరింగ్ కాలేజీలు, ఒక 4 ఫార్మసీ, 3-4 మెడికలు, ఒక డెంటలు. అట్లా మల్లారెడ్డి యూనివర్సిటీలో ప్రపంచంలో లేని కోర్సులన్నీ మల్లారెడ్డి యూనివర్సిటీలో ఉంటాయి. అంటే ఒక 200 కోర్సులు ఉంటాయి, పిహెచ్డీలు కానీ, ఎంఎస్సీలు కానీ, రకరకాల కోర్సులు, హెల్త్ సైన్స్ కానీ, అగ్రికల్చర్ బిఎస్సీ కానీ, హార్టికల్చర్ కానీ, అసలు లేని కోర్సు ప్రపంచంలో ఉన్న కోర్సులన్నీ కూడా మల్లారెడ్డి సీఎంఆర్ గ్రూప్లో ఉన్నాయి. అంటే ఇంత పెద్ద సంస్థ, ఇంతమందితోటి మా గ్రూప్లో సీఎంఆర్ కానీ, మల్లారెడ్డి కానీ, లక్ష్మారెడ్డి కానీ, ఎంఎల్ఆర్ కానీ, 100,000 స్టూడెంట్స్ ఉన్నారు, ఇంజనీరింగ్ స్టూడెంట్స్. ఖాళీ సీఎంఆర్ మల్లారెడ్డిలే 10,000 మంది ఎంటెక్ టీచర్స్ ఉన్నారు, టీచింగ్ స్టాఫ్, ఆయల్ గారు, అటెండర్లు గారు, డ్రైవర్లు గారు, వీళ్ళంతా గారు మల్లారెడ్డి ఎమ్మెల్యే ఆమె తీసేస్తే 65,000 మంది స్టూడెంట్స్ ఉన్నారు, ఇంజనీరింగ్ స్టూడెంట్స్ మా దగ్గర. ఒక 500 ఎకరాల్లో మా స్టూడెంట్, మా కాలేజీలో నడుస్తున్నాయి ఇవన్నీ. అంటే ఇంత పెద్ద సంస్థలు ఇంత గొప్పగా ఎట్లయినాయి, ఎట్లా నడుస్తున్నాయి, దీని బ్యాక్గ్రౌండ్ ఏంది, దీని చరిత్ర ఏంది? ఒక 75,000 మంది మన కౌన్సిలింగ్లో అలాట్ అయితే అందులో 30,000 మంది స్టూడెంట్స్ మా గ్రూపే, మా ఫ్యామిలీ గ్రూప్. మా ఫ్యామిలీలో పూర్వము ముందు ఎవరు కూడా ఇంజనీర్ లేరు, డాక్టర్ లేరు, ప్రొఫెసర్ లేరు, టీచర్ కూడా లేరు. మాదంతా బ్యాక్గ్రౌండ్ అంతా అగ్రికల్చర్ బ్యాక్గ్రౌండ్. నా సంగతి అయితే నీకు తెలుక, పాలమ్మిన, పువ్వులమ్మిన, బోర్వెల్ నడిపించిన, చిట్ ఫండ్ నడిపించిన, స్కూల్ పెట్టిన, కాలేజీలు పెట్టిన, మెడికల్ కాలేజీలు పెట్టిన, సక్సెస్ అయినా కష్టపడ్డా. ఇంత ఫేమస్ అయిపోయింది చూడు నా డైలాగ్. అంటే ఉట్టిగానే ఫేమస్ కాదు, దాని వెనుక ఎంత హార్డ్ వర్క్ ఉంటే, ఎంత ప్లానింగ్ ఉంటే, ఎంత హోంవర్క్ ఉంటే అది సక్సెస్ అవుతుంది. అంత ఘాటుగా ఉన్నది, అది గుండెలకెళ్ళి వచ్చింది. మీరు చెప్పుండ్రి అసలు పేరునే పేరుది అది. కాబట్టి ఎవరు చెప్తే ఎంత చేస్తే దాని ఎంత ఉంటే, అట్లా ఉంటే, కసి ఉంటే, కృషి ఉంటే గ్యారంటీగా సక్సెస్ అవుతుంది. నా పరిస్థితి కూడా చెప్తాను నేను. 47 కింద నా మ్యారేజ్ అయింది, 1976 19th మార్చ్. అప్పుడు నా ఏజ్ ఎంత, 23. ఇప్పుడు నాకు 70. రేపు సెప్టెంబర్ 9కు
వారం దినాలు అయితే 71 అయినా ఎంత స్మార్ట్ ఉన్నా చూసిరా. రోజు కష్టపడతా కాబట్టి, పని చేస్తా కాబట్టి అందుకే స్మార్ట్ ఉన్నా. రోజు యోగా చేస్తా, నేను జిమ్ చేస్తా, డైట్ ఫుడ్ తింటా, అందుకే ఇంత స్మార్ట్ ఉన్నా. దానికి తోడు నా పెళ్ళి అయినప్పుడు నా పరిస్థితి ఏంది, ఒక పాల సైకిల్, 2 పాల క్యాన్లు, ఒక సైకిల్, 2 పాల క్యాన్లు 47 ఏళ్ల ముందు. ఇవాళ నా పరిస్థితి ఏంది, ఇండియాల టాప్ 10 ఎడ్యుకేషనలిస్ట్ మల్లారెడ్డి, నువ్వు 4 మెడికల్, 18 ఇంజనీరింగ్ కాలేజీలు, డైట్లు అన్ని, ఇక బిఏడు ఎంఏడు డైట్ ఉన్న కోర్సులు అన్నీ ఉన్నాయి. దానికి తోడు ఎంపీ, ఎమ్మెల్యే, మా సీఎం కేసీఆర్ గారి ఆశీర్వాదంతో మినిస్టర్, క్యాబినెట్ మినిస్టర్ అంటే ఆశమాసి కాదు, మామూలుగా రాదది, మామూలుగా ఉండదు. ఇక ఒక పాలమినోడు ఈరోజు క్యాబినెట్ మినిస్టర్ అయ్యి ఇంత పెద్ద సంస్థలు నడిపిస్తుందంటే నేనేం మాయ చేసిందా, నేనేం మంత్రం చేసిందా, నేనేం బాబనా, నాకేం ఫారెన్ ఫండ్స్ వచ్చినాయా, ఏమీ లేదు. మేము గట్టే ఉన్నాం, అప్పుడు ఎట్లున్నా అప్పుడు నన్ను చూసిన వాళ్ళు, ఇప్పుడు కూడా ఎట్లే ఉన్నా నేను. మరి ఇంత మార్పు, ఇంత అభివృద్ధి, ఇంత లెక్క ఎట్లయింది, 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 ఎట్లయింది? అదృష్టం అంటారు మీరు కొందరు. మల్లారెడ్డి మట్టి పట్టుకుంటే బంగారం అవుతుంది, పట్టుకుంటే అవుతుందా, కాదు కదా. మట్టి పట్టుకుంటే కాదు, పని చేస్తే. ఇంత సక్సెస్కు కారణం ఏంది గుర్తా, ప్రతిరోజు ప్రతి నిమిషానికి పని చెప్పినా, 10 రూపాయలు ఉంటే 100 రూపాయలు పని చేసినా, డిసిప్లిన్ ఉన్నా, రెస్పెక్ట్ ఉన్నా, హార్డ్ వర్క్ చేసినా, ప్లానింగ్ చేసినా, హోమ్ వర్క్ చేసినా, సక్సెస్ అయినా. దానికి మోడల్ సక్సెస్కు మోడల్ ఇవన్నీ సూత్రాలు, ఇవన్నీ కూడా మీరు కూడా పాటిస్తే నాకంటే కూడా గొప్పలు అయ్యే అవకాశం ఉంది. అదృష్టం అంటే ఏడుంటుంది, సక్సెస్ అని ఏడుంటుంది. కూడా నమ్ముతాడా సక్సెస్, బజార్లో దొరుకుతుందా సక్సెస్? అదృష్టం బజార్లో అమ్ముతారా ఎవరన్నా? ఏడమ్మరు. అదృష్టం అనేది, సక్సెస్ అనేది మన చేతనే ఉంది, మన చేతనే ఉంది. భగవంతుడు ఏడున్నాడు నాకు చెప్పురు, ఏడున్నాడు భగవంతుడు? మన అందులున్నాడు, మన అందులున్నాడు భగవంతుడు, మన దగ్గరున్నాడు, మన అందులున్నాడు. కాబట్టి మనం మంచి పని చేస్తే, మంచిగా ఆలోచన చేస్తే, మంచిగా ప్లానింగ్ చేస్తే, మనసు మంచిగా పెట్టుకుంటే పర్ఫెక్ట్గా గ్యారంటీగా సక్సెస్ అయినాం. దానికి నిదర్శనం నేనే నేనే నేనే. కాబట్టి మీకు అప్పుడు నాకు ల్యాండ్ లైనే ఒక 100-200 రూపాయలు ఉంటే అట్లా నెల దినాలు దాచిపెట్టుకున్నాం. ప్రతి రూపాయి కష్టంతో ఉండే, డబ్బులు దొరికేదే కష్టం ఉండే. నాకు ఇప్పటికీ బిటెక్ ఫుల్ ఫామ్ తెలియదు, ఎంటెక్ ఎంబీబీఎస్ ఫుల్ ఫామ్ తెలియదు నాకు. కానీ ఇంత పెద్ద సామ్రాజ్యం పర్ఫెక్ట్గా నడిపిస్తున్నా, అదంతా కూడా మనం పట్టుదల ఉంటే ఏదైనా సాధించవచ్చు, ఏదైనా నడిపించవచ్చు. నీకు దానికి ఎంబీబీఎస్ చదవాలని ఏం లేదు, బిటెక్ చదవాలని ఏం లేదు, దానికి ఫుల్ ఫామ్ తెలవాలని ఏం లేదు. కానీ దాంట్లో లీనమైపోవాలి, ఆ పనిలో మనం ఇన్వాల్వ్మెంట్ కావాలి, దాన్ని పట్టుబట్టాలి, పట్టు బిగించాలి. అప్పుడు ఎందుకు సక్సెస్ కాం, ఎందుకు సాధించాం, ఎందుకు చేయం, తప్పకుండా రీచ్ అవుతాం. ఇప్పుడు చంద్రాసనం మీద పోయి రీచ్ కాలేదామనేది మనల్ని ఎందుకు రీచ్ అయ్యి పట్టుబట్టేరు, దాని మీద సగం సగం పనిచేస్తే సక్సెస్ కాము, మనం రీచ్ కాలేము. కాబట్టి స్టూడెంట్స్కి అందరికి కూడా చెప్తున్నా, అబ్బాయిలకు కానీ అమ్మాయిలకు కానీ పర్ఫెక్ట్ మీకు గొప్ప అవకాశాలు ఉన్నాయి. మీకు స్కై లిమిట్, ప్రపంచం అంతా మీ చేతనే ఉంది, ప్రపంచం అంతా మీకోసం చూస్తున్నది. నేను 100,000 ఇంజనీర్లను తయారు చేసిన, గొప్ప గొప్ప పొజిషన్లు ఉన్నారు, మంచి మంచి పొజిషన్లు ఉన్నారు. అప్పటికి ఇప్పటికి జమానంతా మారిపోయింది. మీకంటే ముందు జమానంతా కూడా మెకానికల్, సివిల్, ట్రిపుల్ ఇవన్నీ కోర్ బ్రాంచెస్ ఉండే.
ఇప్పుడు మీరు వచ్చిన బ్రాంచెస్ అన్ని ఏంటి? 90% అంతా డాటా సైన్స్, ఏఎల్ఎంఎల్, ఐఓటి, ఐటీ, సిఎస్. ఇప్పుడంతా జమానా, మీ జమానంతా టెక్నాలజీ జమానా. మీరు టెక్నాలజీ లీనమైపోవాలి. పూర్వము మా జమానలో ఒక 200-300 ఎకరాలు ఉంటే, ఒక 5-6 ఫ్యాక్టరీలు ఉంటే, ఫ్యాక్టరీ నడిపిస్తే ఇండస్ట్రీ ధనవంతులు అనుకుంటారు. కానీ ఇప్పుడు వాళ్ళు ధనవంతులు గారు. ఇప్పుడు ఎవరితోనైతే టెక్నాలజీ ఉందో వాళ్ళే కుబేర్లు, వాళ్ళే బిలియనర్స్, వాళ్ళే ధనవంతులు. ఆ టెక్నాలజీ అంతా ఇప్పుడు మీకే అవకాశం ఉన్నది. ఆ ఛాన్సులన్నీ మీ చేతనే ఉన్నాయి. డాటా సైన్స్ ఇంతకుముందు లేదు కదా, ఏఎల్ఎంఎల్ ఎక్కడ లేదు, అసలు ఆ ఇంజనీర్ లేరు. అంతా ఈసీ, ట్రిబులీ, మెకానికల్, సివిల్ ఇవే ఉన్నారు. ఇప్పుడంతా డాటా సైన్స్, ఏఎల్ఎంఎల్, సిఎస్సి, ఐటీ అంతా కంప్యూటర్ బేస్డ్, అంటే అంతా టెక్నాలజీ. ఈ టెక్నాలజీ అంతా ఇప్పుడు మీ చేతిలో ఉన్నది, మీ దగ్గర ఉంది. మీరు చదవబోయేది మీదే, మీ ముందున్నది. ఇప్పుడు మీ అవకాశాలు మీకే. మీరు దాంట్లో లీనమైపోతే, సీరియస్నెస్ ఉంటే, ఆ టెక్నాలజీ మీరు గ్రాప్ చేస్తే మీరు ఊహించినంత గొప్ప దగ్గర. ఇప్పుడు టెక్నాలజీ అంటే మాలిక కష్టపడేది అవసరం లేదు. పాలు అమ్మేది లేదు, పూలు అమ్మేది లేదు, కాలేజీలు నడిపించేది లేదు, మ్యానుఫ్యాక్చర్ చేసేది లేదు, ఏమీ లేదు. ఇప్పుడు టెక్నాలజీలు ఏం చేస్తున్నారు అంతా? ఇప్పుడు గూగుల్, ఫేస్బుక్, యాపిల్, అమెజాన్ వీళ్ళు ఏమైనా మ్యానుఫ్యాక్చర్ చేస్తారా? మాలిక కాలేజీ నడిపిస్తారా? ఏమైనా కాంట్రాక్ట్ నడిపిస్తారా? ఏమైనా బిల్డింగ్లు తయారు చేస్తారా? కార్లు తయారు చేస్తారా? ఏమీ లేదు. టెక్నాలజీ, టెక్నాలజీ, టెక్నాలజీ. ఇప్పుడు గూగుల్ ఏం చేస్తుంది రోజు? గూగుల్ ఏం చేస్తుంది పొద్దుటి నుంచి మల్లారెడ్డి ఎంత దూరం ప్రయాణం చేసిండు అది నా సెల్ ఫోన్లో రికార్డ్ అయిపోతుంది. ఎన్ని కిలోమీటర్ ప్రయాణం చేసిందో గూగుల్లో మన రికార్డ్ అయిపోతుంది. ఎంతమంది తోటి ఎన్ని నిమిషాలు మాట్లాడిందో అది కూడా రికార్డ్ అయిపోతుంది. గూగుల్ చేసే పని ఏంటి? డాటా, డాటా, డాటా గ్యాదర్ చేస్తాడు. డాటా ఇన్ఫర్మేషన్ తయారు చేసుకుంటాడు. వన్ పని ఏంటి? డాటా అమ్ముతాడు. వన్ పని డాటా గ్యాదర్ చేయాలి, డాటా అమ్ముతాడు. అది గూగుల్ పని. మరి యాపిల్ వాడు ఏం చేస్తాడు? యాపిల్ ఫోన్ ఉంది, 5-6 వేలకు తయారు చేస్తాడు. అందులో 2G, 3G, 4G, 5G వేస్తాడు. ప్రతి ఏడాది కొత్త జీ యాడ్ చేస్తాడు, 10 వేలకు ఎక్కువవుతాడు. మనమే ఎగవని కొంటాం దాన్ని. టెక్నాలజీ కదా, జీ అంటే టెక్నాలజీ. కొత్త కొత్త టెక్నాలజీ తోటి వస్తారు, కొత్త కొత్త ఫోన్లు తీస్తాడు, కొత్త కొత్త యాడ్ చేస్తాడు. మళ్ళీ జియో కొత్త టెక్నాలజీ, కొత్త యాడ్ చేస్తుండు. ఎవరు టెక్నాలజీ చేస్తే వాళ్ళదే బిజినెస్ అవుతుంది, వాళ్ళదే మార్కెట్, వాళ్ళకే లెక్క. మన కేరళ ఉంది, ప్రపంచం అంతా నర్సులు ఆడగలుగుతారంటే కేరళ, కేరళనే కదా. కేరళలే, నువ్వు ఎక్కడ చూడు, ఏ హాస్పిటల్లో నర్సు చూడంగానే కేరళలో ఉంటారు మెయిన్ నర్సు. ఇప్పుడు మనకు డాటా సైన్స్ కావాలి, గూగుల్కు, యాపిల్కు, వీళ్ళంతా టెక్నాలజీ గూగుల్ కావాలంటే డాటా సైన్స్ కానీ, ఏఎల్ఎంఎల్ కానీ, కంప్యూటర్ సైన్స్ కానీ, కొత్త స్టూడెంట్స్, ఇమీడియట్గా పాస్ అయిన స్టూడెంట్స్ దొరకాలంటే ఎక్కడ దొరుకుతారు? ఇప్పుడు మార్కెట్లు ఎక్కడ లేరు. అది సీఎంఆర్లోనే దొరుకుతారు. ఇప్పుడు మీరు ప్రపంచం అంతా వెయిట్ చేస్తుంది మీకోసము. ఎంత డిమాండ్ ఉందంటే ఈ కోర్సులకు, అసలు లేరు ఇంజనీర్లే లేరు. డాటా సైన్స్ కానీ, ఏఎల్ఎంఎల్ కానీ, కంప్యూటర్ సైన్స్ కానీ షార్టేజ్. లక్షల మంది కావాలి వాళ్ళకు. ఈ డాటా గ్యాదర్ చేస్తాను, ఇన్ఫర్మేషన్ గ్యాదర్ చేస్తాను. ఆ లక్షల మంది అంతా మీరే, మీరే, మీరే. మీరు ఈ 4 ఏళ్ళు కష్టపడితే మీకు ఉద్యోగాలు కాదు, మీరు ఊహించినంత పర్ఫెక్ట్గా వస్తారు. దీంట్లో ఎవరిది ఏం లేదు. ఎవరి టాలెంట్ ఉంటే, ఎవరి తన స్కిల్ ఉంటే, ఎవరి తన స్మార్ట్నెస్ ఉంటే వాడే సక్సెస్. ఇప్పుడు మీరు దాంట్లో స్కిల్ ఉన్నది, స్మార్ట్నెస్ ఉంది, మంచిగా అన్నీ ఉన్నాయి. కసి ఉంది, ఛాలెంజెస్ ఉంది, మంచి ఇంగ్లీష్ బ్యాక్గ్రౌండ్ ఉంది మీకు. మీరు ఇంగ్లీష్ మాట్లాడితే ప్రపంచంలో ఏ కార్నర్ కనుగొనేది అందరికి అర్థమవుతుంది. ఏ స్టేట్ కనుగో ప్రపంచంలో, ఏ మూల కనుగో అందరికి అర్థమవుతుంది. మీకు అంత డిమాండ్ ఉంది. అదే చైనా వాడు, జపాన్ వాడు ఎక్కడైనా పోని వాడు బిచ్చర బిచ్చర మాట్లాడతారు, వాడిని ఇంగ్లీషే రాదు. మీరు అబ్జర్వ్ చేయండి, మీరు వాళ్ళ ఇంగ్లీష్ చూడండి, మీ ఇంగ్లీష్ చూడండి, ఎంత క్లారిటీ ఉంటుంది, మీ ఇంగ్లీష్ ఎంత క్లియర్గా ఉంటుంది. మీకు అంత డిమాండ్ ఉంది కాబట్టి
అమ్మాయిలు కానీ అబ్బాయిలు కానీ ఆణిముత్యాలు బంగారం. ఇప్పుడైతే స్టూడెంట్స్ వాళ్ళని ఖరాబ్ చేసేది ఎవరు కుడతా? మీ తల్లిదండ్రులే. పాడు చేస్తున్నారు, నేను అబ్జర్వ్ చేస్తాను, లాడ్ చేస్తారు, గావాడ చేస్తారు, ఫంక్షన్లకు దొరకపోతారు. మన తెలంగాణలో మనకు ఫంక్షన్లు ఎక్కువ. ఇప్పుడు రేపు వస్తుంది గణేష్ పండుగ, 9 దినాలు ఇక డీజే పెట్టి డ్యాన్స్లే డ్యాన్స్. నవరాత్రి మళ్ళా దసరా మళ్ళా డీజే నవరాత్రి పండుగ. మొన్ననే బోనాలు పోయినాయి, మళ్ళీ దానికి తోడు బర్త్డేలు, దానికి తోడు ఒక పెళ్ళి అయితే 4 సార్లు పోవాలి. ఎంగేజ్మెంటు, సంగీత్ పార్టీ, పెళ్ళి, రిసెప్షన్. మళ్ళీ ఎక్కడ దొరకపోతే తల్లిదండ్రులు పిల్లలను ఒక ఫ్యాషన్ షో తయారు చేసినట్టు. అరే వాళ్ళు ఆ డ్రెస్ వేసుకొచ్చి మనం రేపు పోయి కొనుక్కొని మళ్ళీ తెల్లారి ప్రోగ్రామ్కి మంచి వాళ్ళకంటే మంచి డ్రెస్లు పోవాలి. ఇదే ఆలోచన కానీ తల్లిదండ్రులకు మన పిల్లలను మంచిగా చదివించాలి, మనం పెద్ద ఆలోచన చేయాలి, వాళ్ళని ఎట్లా సీరియస్నెస్ ఉండాలి, వాళ్ళకి ఎట్లా సబ్జెక్ట్లో ఇన్వాల్వ్మెంట్ ఉండాలని కొంతమంది తల్లిదండ్రులు అయితే నాకు బాధ అనిపిస్తుంది. కొడుకునో బిడ్డనో ఇంకా బర్త్డే వస్తే అరే నీ ఫ్రెండ్స్తో పోయి రేపు రాపోనైనా రాత్రి అంతా బాగా బర్త్డే చేసుకొని ఎంజాయ్ చేసుకుని అట్లా తోలిస్తారు పైసలు. అంత కర్మ అవసరం చెడగొట్టేది తల్లిదండ్రి. బంగారం అసలు పిల్లలు, బంగారం అసలు నాలెడ్జ్ ఉంది, బంగారం అసలు ఇంగ్లీష్ సబ్జెక్ట్ ఉందాలతానా, మంచి ప్లానింగ్ ఉందాలతానా, వాళ్ళని చెడుతో దారి పక్క దారి పంపించేది తల్లిదండ్రులు. మీరు ఇప్పటి సంధి దయచేసి తల్లిదండ్రులకు చెప్తున్నా, మీరు పోతే ఫంక్షన్లకు వండ్రి. ఈ 4 ఏళ్ళు వాళ్లకు ఫంక్షన్లకు కానీ పిక్నిక్లకు కానీ బర్త్డేలకు కానీ ఏ పార్టీకి ఏ పండుగకు కూడా తీసుకుపోకూడదు. వాళ్ళ బర్త్డే ఉంటే దేవునికి మొక్కి, ఇంట్లో తల్లిదండ్రులకు మొక్కి కాలేజీకి రమ్మని చెప్పు. అది పద్ధతి, సీరియస్నెస్ అది, డిసిప్లిన్ అది, కల్చర్ అది. ఏదో పబ్లకు పోయి, షికార్లకు పోయి, కొత్త హోటల్లోకి పోయి, కొత్త ఫామ్లోకి పోయి దాంట్లో తినొచ్చింది గొప్పతనం కాదు. ఇంత కఠినంగా ఉండి ఇంత కంట్రోల్ చేసుకుంటే ఓ ఈ లెవెల్ గొప్పకొచ్చుతాం. ప్రతిదానికి ఇంప్రెషన్ అయ్యి అట్రాక్షన్ అయ్యి ప్రతిదీ చూసిందల్లా కావాలంటే ఇంప్రెస్ అయితే యువత ఆ పిల్లలకు తెలియదు. వాళ్ళకి చెప్పాలి, చెప్పవలసిన బాధ్యత మనది. వాళ్ళ జీవితం నేను అమ్మాయిలకు అబ్బాయిలకు కూడా చెప్తున్నా, జీవితం అంటే మీదే, సక్సెస్ అంటే మీదే. మళ్ళీ మళ్ళీ జన్మ లేదు, సక్సెస్ అయితే మీరే, గొప్పలు అయితే మీరే. మీరు మంచిగా చదువుకొని గొప్పలు అయితే, మంచి టెక్నాలజీ పీపుల్ అయితే మీకే మంచి లైఫ్ పార్ట్నర్ దొరుకుతుంది. మీరు ఊహించినంత గొప్పలు అవుతాయి. మీరు చాలా ప్రపంచంలో ఒక కంపెనీకి హెచ్ఆర్ అవుతారు, ఒక కంపెనీకి ఓనర్ అవుతారు. మల్టీనేషనల్ కంపెనీలన్నీ ఎదురు చూస్తున్నాయి మీకోసం. ఇప్పటి సంధి మీరు సీరియస్గా ఈ 4 ఏళ్ళు ఈ తర్వాత 2-3 ఏళ్ళు ఎంఎస్ కానీ పిహెచ్డి కానీ చేస్తే మీరు ఊహించినంత గొప్పలు అవుతారు, ఊహించినంత జాబులు దొరుకుతారు. ఎక్కడ కూడా సత్తా ఉన్న ఇంజనీర్లు, మంచి కోర్సులు ఉన్న చదివేటోళ్ళు అంత ప్రపంచం అంతా షార్ట్ అవుతుంది. ఎక్కడ కూడా లేరు మంచి ఇంజనీర్లు. నేను అబ్జర్వ్ చేసిన జాబులకు అంత డిమాండ్ ఉంది, అంత మీకు అంత అవసరాలు ఉన్నాయి. టెక్నాలజీ పీపుల్ లేరు ప్రపంచంలో. నేను ఒక ఎగ్జాంపుల్ కూడా చెప్తా, 50 సంవత్సరాల సార్ చూస్తున్నా నేను, టాప్ డాక్టర్స్ కానీ, టాప్ సైంటిస్ట్ కానీ, టాప్ ఐటీ పీపుల్ కానీ, టాప్ ఇంజనీర్స్ కానీ ప్రపంచంలో అమెరికా కానీ, లండన్ కానీ, జపాన్ కానీ ఉన్నోళ్ళంతా టాప్ పీపుల్ అంతా కూడా మన ఇండియన్స్, మన తెలంగాణ తెలుగు పీపులే. ఎందుకంటే మన తెలుగులోకి తెలివితేటలు ఎక్కువ. నేను ఒక పాలమ్మటోని ఇంత పెద్దోన్ని అయినా అంటే మీరు ఒక ఇంజనీర్ అయిన వాళ్ళు ఎంత గొప్పలు కావచ్చు. ఇంకా టెక్నాలజీ తోటి ఏదైనా కష్టపడంది సక్సెస్ కాము, కష్టే పలి. ప్రపంచం అంతా చూస్తున్నా నేను, ఏవైతే డెవలప్ అయినాయో అభివృద్ధి చెందినాయో ఆ స్టేట్లన్నీ కూడా హార్డ్ వర్క్ చేస్తేనే, ప్లానింగ్ చేస్తేనే వాళ్ళంతా కూడా గొప్ప గొప్ప రాష్ట్రాలైన గొప్ప గొప్ప స్టేట్లు అయినాయి అనమాట. ఒట్టిగా మనం టైం పాస్ చేస్తే సక్సెస్ కాము. దీంట్లో అందరు కూడా మీకు మంచి అవకాశాలు వచ్చినాయి, గొప్ప ఛాన్స్ ఉంది. మీ తల్లిదండ్రులు మీకేదో బాధపడి అప్పులు చేసా, ఇబ్బంది పెట్టారా, ఏమో చేసి సీఎంఆర్ మంచి కాలేజీలో మీకు జాయిన్ చేసిర్రు, అడ్మిషన్ ఇప్పించారు. వాళ్ళ పార్ట్ అయిపోయింది ఈ రోజు సంది, మీ స్టూడెంట్ పార్ట్ స్టార్ట్ అయింది ఈ రోజు సంది. డిసిప్లిన్ ఉండి, రెస్పెక్ట్ ఉండి, ప్రేమ, దోమ, ఫ్రెండ్షిప్, తొక్క, తోలు, బర్త్డేలు, ఫంక్షన్లు అన్నిటికీ దూరం ఉండి కంట్రోల్ చేసుకొని మీరు చదువులో లీనమై, టెక్నాలజీ లీనమై, మన హైదరాబాద్లో మంచి మంచి కేటీఆర్ సార్ స్టార్టప్ అని, ఇన్నోవేషన్ అని, పెద్ద పెద్ద మల్టీనేషనల్ కంపెనీలన్నీ కూడా అమెరికా తర్వాత మన హైదరాబాద్లోనే ఉన్నాయి. మన హైదరాబాద్ ఇప్పుడు మామూలు హైదరాబాద్ కాదు, మీకు మంచి అవకాశాలు ఉన్నాయి.
గొప్ప అవకాశాలు ఉన్నాయి. మీరు ఫ్రెండ్స్ తోటి కూడా మనం ఏం ఆలోచన చేద్దాం, ఏమి స్టార్ట్అప్ చేద్దాం, ఏది కొత్త ఆలోచన చేద్దాం అనేది దాని మీద ఉంటేనే మీరు సక్సెస్ అవుతారు. ఈరోజు ప్రపంచం అంతా అమెరికా కానీ జపాన్ కానీ ఎందుకు నంబర్ వన్ పొజిషన్లో ఉన్నారు? మేము కూడా ఎందుకు సీఎంఆర్ మల్లారెడ్డి ఇంత పెద్ద గ్రూపులు ఉన్నా కానీ ఎందుకు పెద్ద అడ్మిషన్స్ అవుతున్నాయి? వేరే కాలేజీలో అడ్మిషన్ అయితే ఎందుకు మీరు ఎగబడి డబ్బులు కట్టి తీసుకుంటున్నారు? ఎందుకు? ఎప్పుడు కొత్తదనం. మనిషి సక్సెస్ అయ్యేది న్యూ థింకింగ్, న్యూ కాన్సెప్ట్, న్యూ ప్లానింగ్, న్యూ రోజు కొత్త కాన్సెప్ట్ తోటి ఎప్పటికప్పుడు మనం అప్గ్రేడ్ అయితేనే మనం సక్సెస్ అవుతాం. కాలేజీలు కూడా మేము 20 ఏళ్ళ కింద పెట్టాం. అదే కాలేజీ ఉంటే మా నాయన పేరు ఉంది, మా తాత పేరు ఉందని నడుస్తుందంటే ఎవరు జాయిన్ కాదు. ఏ రోజు కా రోజు ఎప్పటికప్పుడు అప్గ్రేడ్ అయితేనే మనం సక్సెస్ అవుతాం మార్కెట్. మీరు కూడా అంతే, మీకు గొప్ప కోర్సులు ఉన్నాయి, గొప్ప అవకాశాలు ఉన్నాయి, గొప్ప ఇన్ఫ్రాస్ట్రక్చర్ ఉన్నాయి, గొప్ప ఫ్యాకల్టీ ఉంది. ప్రపంచంలో ఉన్న టెక్నాలజీ అంతా మా దగ్గర యూజ్ చేస్తారు మా ప్రిన్సిపల్స్, మా స్టాఫ్ అదంతా కూడా మీరు యూటిలైజ్ చేసుకొని పర్ఫెక్ట్గా ట్రైన్ అయ్యి ఒక్కొక్కరికి మా దగ్గర 2, 3, 5, 6 మల్టీనేషనల్ కంపెనీలలో జాబులు అంత డిమాండ్ ఉంది. అందుకే మీకు అందరు చెప్పడానికే వచ్చింది. బిజీ ఉన్నా ఒక 15 నిమిషాలు మాట్లాడిపోదామని వచ్చిన మీకోసం. ఎందుకంటే స్టూడెంట్స్ భవిష్యత్ జన్మంటూ మళ్ళలేదు, సక్సెస్ అనేది మళ్ళమల్ల రాదు. ఒక్కసారి డిటైన్ అయినాక ఫెయిల్ అయినాక లైఫ్లో ఒక్కసారి చెడతో పక్కదారి పడితే మళ్ళీ మంచి దారి పట్టలేము, సక్సెస్ కాలేము, మళ్ళా మన ఫ్యూచరే మనకు దెబ్బతింటుంది. లైఫ్ అనేది సింగిల్ లైఫ్, సక్సెస్ అనేది కూడా ఇప్పటి సందే చిన్నప్పటి సందే సక్సెస్ అయితేనే టేకప్ అవుతుంది. కాబట్టి మీరందరూ కూడా మల్లారెడ్డి కంటే కూడా గొప్ప లైతారు, పెద్ద పెద్ద పదవుల మీద ఉంటారు, మంచి మంచి కంపెనీలు కూడా మీరు స్టార్ట్ చేస్తారు. మీరందరూ కూడా నాకంటే కాదు పెద్ద బిలియనర్స్ రావాలి, గొప్ప టెక్నాలజీ పీపుల్ కావాలని కోరుకుంటున్నా. థ్యాంక్ యూ, ఆల్ ద బెస్ట్. Thank you very much, sir. I request our dignitaries to felicitate our chief guest, Sri C.H. Mallareddy Garu. Please give a big round of applause. We thank you, sir, for being in our presence and motivating our students and our parents. Thank you, sir. Continue with our program. I would like to invite Pramod from third year CSE to come and give a short profile of our director, Dr. M. Jangareddy Garu. Dr. M. Jangareddy, director of CMR Institute of Technology since inception, is a distinct personality. He has been a role model and inspiration for a lot of students. He assisted students in achieving success in their desired endeavors and consistently offered his support. He has been a guiding light for the students' journey in CMRIT. He has been awarded with Icon Dronacharyan Award in 2018, Best Teacher Award from the Lions Club, Hyderabad. He contributed 149 research articles to national and international journals. Additionally, sir has authored 2 books, namely Problem Solving Through C Programming and Python Programming. He served as research supervisor, member of research review committee, purchase committee and board of studies for Center for Spatial Information Technology, JNTUH. He was a former member of UGC, ASC, JNTU. He is a member of IST, CSI, IETE and IEEE. He is an editorial board member of several journals. He supervised two scholars who were awarded PhD. 6 scholars are in the process of submitting their research under his supervision. Dr. M. Jangareddy is synonymous with CMRIT. True leadership lies in guiding others to success, ensuring everyone performs their best, does their pledged work well. Director sir, your guidance and timely support have been instrumental in shaping up our academic journey. You have always been approachable and have been there for us whenever we needed your guidance. Your words of encouragement have motivated us to work hard and achieve our goals. You have helped us to believe in ourselves and our abilities. Today, I can confidently say that I am a better student than I was before. I owe this development to you, sir. Your guidance has helped me to become a better vision of myself.
Thank you for believing in me and for being there for my mentor. Please put your hands together as we welcome sir to address the gathering. Respected founder chairman and ministry of labor, Sri C.H. Mallareddy Garu, his brothers Sri C.H. Narasimhareddy Garu in his absentia, Dr. C.H. Gopal Reddy Garu, secretary and correspondent of CMR Group of Institutions, and the members of MGR Educational Society, Sri Bhupal Reddy Garu, Sri Srishalam Reddy Garu, and our family members of CMR Group of Institution Principals, Dr. V.A. Narayan Garu, Principal CMR SET, Principal CMR College of Pharmacy, Dr. Ramarao Garu, Principal CMR Engineering College, Dr. A.S. Reddy Garu, Head of the Departments, Deans, Staff Members, Dear Parents, at the most, my dear children, a very good afternoon to one and all. Here I am going to take around 30 minutes, please bear me, because of it is most important for your future. So what are the things you are going to do, what are the things you should not do during your stay in CMR Institute of Technology. So here I am going to explain about our infrastructure, courses, syllabus, what are the conditions for passing to promoting to the next semester or next year. After that, what are the ethics we should have? These are the things I am going to explain. So here, it is convenient to each and every parent, I am going to like to speak in Telugu. CMR Institute of Technology started in the year 2005 with an intake of 180, that is ECE, CSE, IT with an intake of 60. Later, it is grown up, now it is strength is 1080 with an intake of CSE, 420 intake, CSE ML 300, CSE Data Science 180, ECE 180, and MTech VLSI 12 intake, MTech CSE 12, apart from this MBA 120 intake. Here we are having beautiful infrastructure, no doubt at all. We are ahead of all the institutes in Telangana state. We have achieved so many credentials to this institution, particularly NBA first NBA accreditation achieved in the year 2012, later 2016, 17, as well as 19. In the 2017, we received autonomous status, and in the year 2018, received NAC A grade with the CGPA of 3.16. We are having good infrastructure, excellent staff members. No doubt at all, your children will be in the safe hands. We will take care of your child, but the parent role is more important. You first see that your son should be entered to the gate, afterwards I will take care of your child. No doubt at all, మీరు నమ్మకం తోటి ఇక్కడ తెరిపించినట్టుగానే మీ నమ్మకాన్ని వమ్ము చేయకుండా మేము కంపల్సరీ మీ పిల్లల్ని సక్సెస్ అయ్యేటట్టు చేసి బయటకు పంపిస్తామని మీకు అందరికీ హామీ ఇస్తున్నా. ఇక్కడ సిలబస్ పరంగా చూస్తే జనరల్లీ యూనివర్సిటీ ఈజ్ గోయింగ్ టు ఫ్రేమ్ సిలబస్ టు సీ ద నార్మల్ స్టూడెంట్స్ సో వేర్ దే ఆర్ గోయింగ్ టు షైన్ వేర్ దే ఆర్ గోయింగ్ టు లాగింగ్ ఇన్ దట్ వే యూనివర్సిటీ విల్ ప్రిపేర్ ది కరికులం బట్ we are having the academic freedom to set our syllabus, be on par with nowadays what is the requirement for the society. Based on that one, we prepared our syllabus. So our syllabus is unique syllabus comparatively in Telangana state or wherever you compare with our syllabus. So but the thing is, students should use this opportunity and shine yourself. Here in the first year, we are focusing on C programming, that is programming for problem solving. In the second semester, data structures through Python, which is the only institute implemented this course in the first year itself.
Apart from this, elements of computer science for all CSE family members, as well as for elements of electronics and communication for ECE, that is in the first semester of first year. In the second semester, we are introduced to design thinking for innovation and startups. So first year lone pillalki innovative game kavali, those concepts are introduced in the first year itself, which is the unique institute introduced to this subject. In the second year onwards, C already studied in the first year, so Java, DBMS, these are all in all colleges, but in our college we introduced to data visualization using Python, R programming, Power BI, and also app development, Android, Flutter, Flask. In the second semester, we are focusing on C and YS lab, Node.js, Angular.js, React.js, Django, and also introduced this automated testing tools, Selenium, which is the unique course in CMR group of institutions as well as in the Telangana state also. The student has to complete the mini project, that is real-time project, in the second year, second semester. If any student want to leave the organization after completion of second year, though they are entered in the first year itself, you may leave this organization, and after that, after 1 year, you may come back, you may start third year also. This is CBCS system, that is National Educational Policy. In the third year, we introduced advanced technologies like artificial intelligence and machine learning, data mining and data analytics, information and cyber security, and laboratories also same for this subject. And apart from this, we introduced this ChatGPT. Nowadays, this name is in the highlighted in all newspapers. That's why we introduced this ChatGPT also. And in the sixth semester, that is IoT and cloud computing, robotic process automation, DevOps, these labs also introduced. And here one more course, that is big data spot, that is a skill development course. In the seventh semester, Go programming for CSE and other allied courses, that is neural networks, deep learning, predictive analytics, etc. So syllabus is there. And one more important thing, in all colleges, two to three laboratory system are introduced, but in our college we introduced 4 laboratory system. Why? Because of this is useful to the candidates, students. They will learn, they will get hands-on experience. So this will be helpful for their placements or their future plannings. So this is syllabus related, but student chairs in the first, parent chairs in the already Mallareddy garu chepparu, Gopalareddy garu chepparu. Na side nunchi nenu cheppalanukunnanante, first of all, parent raagane ante during the admission, parents are, sir, mee college lo placements unnaya sir, maa pillalu placements vastaya sir. Placements raavadam anedi, it is easy task. First thing, you have to clear the subjects. First year nunchi subject meeda focus petti college regular ga vachi intermediate varaku chadivindi veru. Meer ekka shatham andaru Narayana Sri Chaitanya nunchi vachina valle akkadantha baaga batti pattichi chadivichi marks 90%, 95%, 97%, 98%, but even some students not passed in the MCAT also. Why? Because of this is butty system is there. But here you have to think in the analytic way. Why? But generally everybody will think that okate velo, but intermediate level chadivindi okate velo velthar. But in the engineering you have to think in the different ways. Analytical thinking undali. Danni why nenu ide line lo enduku vellali, inko line lo enduku vellakoodadu. So you have to think in that line. ఆ విధంగా ఆలోచిస్తేనే మీరు సక్సెస్ అవుతారు. అంతేగాని చాలా మంది ఇంకోటి ఏమనుకుంటారు అంటే ఇంజనీరింగ్ జరగానే హ్యాపీ డేస్ అనుకుంటారు. సో దీస్ డేస్ ఆర్ నాట్ హ్యాపీ డేస్. ఈ 4 ఇయర్స్ ఇస్ ద ఇంపార్టెంట్ జర్నీ ఫర్ యువర్ ఫ్యూచర్. ఈ 4 ఇయర్స్ కంప్లీట్ చేసుకొని సక్సెస్ఫుల్ గా బయటికి వెళ్తే ఈ 4 ఇయర్స్ విల్ బికమ్ హ్యాపీ డేస్. అంతేగాని ఆ సినిమాలో చూపించినంత ఇదిగా ఏముండదు. ఇక్కడ మీరు ఆల్రెడీ సార్ చెప్పారు, హెవీ కాంపిటీషన్ ఇస్ దేర్. సీట్లు పెరిగినాయంటే కాంపిటీషన్ కూడా పెరిగినట్టే. కాబట్టి మీకు హెవీ కాంపిటీషన్ ఉంది. సీట్లు వచ్చినంత మాత్రాన ఇంజనీరింగ్ చేయనంత మాత్రం ఇంజనీర్ అయినట్టు కాదు. అట్ ప్రజెంట్ యువర్ ఇంటర్మీడియట్ క్వాలిఫికేషన్ ఓన్లీ. మన్స్ యూ కంప్లీట్ యువర్ బీటెక్, దెన్ ఓన్లీ యూ విల్ బికమ్ అన్ ఇంజనీర్. సో డ్యూరింగ్ దిస్ 4 ఇయర్స్ కష్టంతో కాదు, ఇష్టంతో చదవండి.
పేరెంట్స్ సైడ్ ఆల్రెడీ మల్లారెడ్డి గారు చెప్పారు సినిమాలు ఇదని లేదా పెళ్లిళ్ళని పేరెంటాలని దాన్ని వాటికి వెళ్ళొద్దన్ను బట్ యూ స్పెండ్ వన్ డే ఇట్స్ దట్ ఈస్ ఎనఫ్ బట్ ముందొక రోజు వెనకొక రోజు పండుగ వచ్చిందంటే పండుగ ముందు రోజు సెలవు తీసుకుంటారు పండుగ తర్వాత తీసుకుంటారు సో ఇక్కడ ఎవ్రీడే ఇస్ ఎన్ ఇంపార్టెంట్ క్లాస్ సో గవర్నమెంట్ ఈస్ డిసైడెడ్ యువర్ అటెండెన్స్ షుడ్ బి మినిమం 75% దట్ ఈస్ వై దే ఆర్ సెయింగ్ యూనివర్సిటీస్ గివెన్ అంటే 20% బక్కు కొట్టడం అని కాదు ఏదైనా హెల్త్ ఇష్యూస్ వచ్చి ప్రాబ్లమ్స్ వచ్చి ఇలాంటి ఫంక్షన్స్ ఏదైనా వచ్చి ఏదైనా కానీ 25% వరకే ఎగ్జామ్షన్ బిలో 65 దేర్ ఈస్ ఏ కండిషన్ బేస్డ్ ఆన్ ది మెడికల్ గ్రౌండ్స్ ఓన్లీ ఆ 65-75% మధ్యలో మెడికల్ గ్రౌండ్స్ మీదనే ఎగ్జామ్షన్ ఉండేది దానికి కండోనేషన్ ఫీజు పే చేయాల్సి ఉంటుంది అంతేగాని 65-75 గ్రాంటెడ్ ఎయిడ్ కాదు 65-75 కూడా యూ విల్ బి డిటైన్డ్ ఇఫ్ యూఆర్ నాట్ ఇన్ ఎ పొజిషన్ టు ప్రొడ్యూస్ మెడికల్ సర్టిఫికేట్ సో దట్స్ వై డోంట్ థింక్ ఫర్ 65-75 యూ షుడ్ మెయింటైన్ మ్యాక్సిమం అటెండెన్స్ 100% అటెండెన్స్ ఉంటే గోపాలరెడ్డి గారు చెప్పారు 100% అటెండెన్స్ 90% అటెండెన్స్ ఉంటే వీఆర్ అష్యూర్డ్ ఫర్ యువర్ ప్లేస్మెంట్ సో మీరు ఫస్ట్ ఇయర్ నుంచి సెకండ్ ఇయర్ పోవాలంటే ఏం కండిషన్ ఉండాలి సెకండ్ ఇయర్ నుంచి థర్డ్ ఇయర్ పోవాలంటే ఏం కండిషన్ ఉండాలి థర్డ్ ఇయర్ నుంచి ఫోర్త్ ఇయర్కి వెళ్ళాలంటే ఏం కండిషన్ ఉండాలి హియర్ ఎవ్రీ పీరియడ్ ఈజ్ క్యాల్కులేటెడ్ యాజ్ 1 క్రెడిట్ ఒక పీరియడ్ని అంటే పీరియడ్ 1 అవర్ పీరియడ్ 1 అవర్ పీరియడ్ని ఒక క్రెడిట్గా ట్రీట్ చేస్తారు ఫర్ థియరీకి అయితే ల్యాబొరేటరీకి అయితే 2 అవర్స్ ఈక్వల్ టు 1 క్రెడిట్ అంటే 1 అవర్ ఈజ్ ఈక్వల్ టు 0.5 క్రెడిట్ సో మీరు ల్యాబ్ ఎవ్రీడే 6 అవర్స్ కాలేజ్ ఉంటుంది 6 అవర్స్లో 3 సబ్జెక్ట్స్ ఉంటాయి 3 అవర్స్ ల్యాబ్ ఆర్ 2 అవర్స్ ల్యాబ్ విల్ బి దేర్ సో ఎవ్రీడే ఆల్మోస్ట్ ఆల్ ల్యాబ్ ఉంటుంది ఇన్ ద ఫస్ట్ ఇయర్లో ఎందుకంటే 5 ల్యాబొరేటరీ సిస్టమ్ ఇద్దరు ఇన్ ద ఫస్ట్ ఇయర్ సెకండ్ ఇయర్ ఆన్వర్స్ 4 ల్యాబొరేటరీ సిస్టమ్ సో వారానికి 4 డేస్ ఉన్నాయి ఎందుకు నేను ల్యాబ్ సిస్టమ్ ఎందుకు ఫోకస్ పెట్టానంటే నా ల్యాబ్ ఉన్న రోజు జనరల్ స్టూడెంట్స్ ఎవ్రీబడి విల్ అటెండ్ ఫర్ ది కాలేజ్ బట్ ల్యాబ్ లేని రోజు బంక్ కొట్టాలని చూస్తారు సో దట్స్ వై ఐ కెప్ 4 ల్యాబొరేటరీ సిస్టమ్ ఆర్ 5 ల్యాబొరేటరీ సిస్టమ్ బై బికాస్ ఆఫ్ స్టూడెంట్ విల్ అటెండ్ ఫర్ ఎవ్రీ డే సో యువర్ అటెండెన్స్ విల్ బి మినిమమ్ 75% సో దట్స్ వై మై హిడెన్ ఎజెండా ఇస్ దిస్ వన్ టు పుట్ ది ల్యాబొరేటరీ సిస్టమ్ ఎట్ ది సేమ్ టైమ్ స్టూడెంట్ విల్ గెట్ మోర్ హ్యాండ్స్ ఆన్ ఎక్స్పీరియన్స్ ఇన్ దట్ పర్టికులర్ సబ్జెక్ట్ ఇందులో ఫస్ట్ ఇయర్ నుంచి సెకండ్ ఇయర్కి ఫస్ట్ ఇయర్ ఎవ్రీ సెమిస్టర్ ఎవ్రీ ఇయర్ ఈస్ డివైడెడ్ ఇన్ టు 2 సెమిస్టర్ సో ఫస్ట్ సెమిస్టర్ మేము ఇక్కడ నుంచి ఏం ట్రీట్ చేస్తున్నాం అంటే 8 సెమిస్టర్ కోర్స్ అంటే 4 ఇయర్స్ డివైడెడ్ బై 2 దట్ ఈస్ ఇంటూ 2 దట్ ఈస్ కాల్డ్ 8 సెమిస్టర్ సో ఇన్ ద ఫస్ట్ సెమిస్టర్ నుంచి సెకండ్ సెమిస్టర్కి వెళ్ళాలి అంటే సారీ బిఫోర్ దిస్ వన్ దిస్ టోటల్ కోర్స్ ఈజ్ 160 క్రెడిట్స్ అంటే బీటెక్ కోర్స్ కంప్లీట్ కావాలి అంటే మీకు 160 క్రెడిట్స్ ఉండాలి క్రెడిట్ అంటే ఏంటి 1 అవర్ 1 అవర్ ట్రీటెడ్ యాజ్ 1 క్రెడిట్ ఫర్ ల్యాబొరేటరీ 2 అవర్స్ ట్రీటెడ్ యాజ్ 1 క్రెడిట్ సో మీకు ఎవ్రీ ఇయర్ ఎవ్రీ సెమిస్టర్ ఎవ్రీ 8 సెమిస్టర్ కాబట్టి 160 క్రెడిట్స్ డివైడెడ్ బై 8 మీన్స్ 20 క్రెడిట్స్ పర్ సెమిస్టర్ 20 క్రెడిట్స్లో ఫస్ట్ ఇయర్ నుంచి సెకండ్ ఇయర్కి వెళ్ళాలంటే ఫస్ట్ సెమిస్టర్లో మీరు అన్ని ఫెయిల్ అయినా సెకండ్ సెమిస్టర్కి వెళ్ళొచ్చు బట్ ప్రొవైడెడ్ యూ షుడ్ మెయింటైన్ ది అటెండెన్స్ బట్ ఇఫ్ యూ క్యారీ దిస్ టు ది సెకండ్ సెమిస్టర్ ఇట్ విల్ బి బిగ్ బర్డెన్ టు యూ సో ఏ సెమిస్టర్ ఎప్పటికప్పుడే క్లియర్ చేసుకోవాలి ఎప్పటికప్పుడే పాస్ అవ్వాలి అంతేగాని నేను సప్లిమెంట్ ఉంది చూసుకుంటా అంటే ఇది తడిసి మోపడైతుంది సో దట్స్ వై యూ క్లియర్ యువర్ సబ్జెక్ట్స్ ఎవ్రీ సెమిస్టర్ ఒక సబ్జెక్ట్ పిల్లల ఆటిట్యూడ్ ఎలా ఉంటుంది నా మార్కులు తక్కువ వస్తాయి నేను డ్రాప్ అవుతా సప్లిమెంటరీ రాసుకుంటాను ఇది ఓవరాల్గా చూసేది టోటల్ పర్సంటేజ్ సబ్జెక్ట్ వైజ్ పర్సంటేజ్ ఎవరు చూడరు సో దట్స్ వై యూ ఆ సబ్జెక్ట్లో తక్కువ మార్కులు వచ్చినా సరే యూ ట్రై టు పాస్ ఫర్ దట్ వన్ అండ్ గెట్ స్కోర్ గుడ్ స్కోర్ ఇన్ ద నెక్స్ట్ సబ్జెక్ట్ అలా ప్లానింగ్ చేసుకొని చదువుకోవాలి సో ఫస్ట్ సెమిస్టర్ నుంచి సెకండ్ సెమిస్టర్ పోవడానికి అటెండెన్స్ 75% ఉంటే చాలు యూ మే బి పాస్ యూ మే బి ఫెయిల్ బట్ ఫ్రమ్ ది సెకండ్ సెమిస్టర్ టు థర్డ్ సెమిస్టర్ మీన్స్ టు ది సెకండ్ ఇయర్ యూ షుడ్ క్లియర్ 20-20 క్రెడిట్స్ విల్ బి దేర్ ఫర్ ఫస్ట్ సెమిస్టర్ సెకండ్ సెమిస్టర్ దట్ ఈస్ 40 క్రెడిట్స్ మీన్స్ యూ హెవ్ టు గెట్ మినిమమ్ 20 క్రెడిట్స్ మీరు ఫస్ట్ సెమిస్టర్ ఫెయిల్ అయితే ఇక 20 క్రెడిట్స్ అవడం వెరీ డిఫికల్ట్ టాస్క్ ఫర్ యూ సో దట్స్ వై యూ క్లియర్ ఎవ్రీ సబ్జెక్ట్ ఇన్ ఎవ్రీ సెమిస్టర్ డోంట్ థింక్ ఫర్ మినిమమ్ పాస్ మినిమం క్రెడిట్సే రావాలని అనుకోవద్దు అన్ని క్రెడిట్స్ రావాలి అన్ని క్లియర్ చేసుకుంటే ఏదైనా వీఆర్ రెడీ టు ఫేస్ దిస్ వన్ అనే సిచ్యువేషన్లో ఉండాలి అప్పుడే మీరు లైఫ్లో మంచి సక్సెస్ అవుతారు సో సెకండ్ సెమిస్టర్ నుంచి థర్డ్ సెమిస్టర్ పోవాలి అంటే మినిమం 50 క్రెడిట్స్ షుడ్ బి క్లియర్ దట్ ఈస్ 20 క్రెడిట్స్ అలాగే థర్డ్ సెమిస్టర్ నుంచి ఫోర్త్ సెమిస్టర్ పోవాలి అంటే రెగ్యులర్ కోర్స్ ఆఫ్ స్టడీ ఆఫ్ థర్డ్ సెమిస్టర్ మీన్స్ యూ హెవ్ టు మెయింటైన్ అటెండెన్స్ మినిమం 75 అండ్ థర్డ్ సెమిస్టర్
అట్లాగే ఫోర్త్ సెమిస్టర్ నుంచి ఫిఫ్త్ సెమిస్టర్, ఫిఫ్త్ సెమిస్టర్ నుంచి సిక్స్త్ సెమిస్టర్ పోవాలి అంటే యూ హవ్ టు క్లియర్ 48 క్రెడిట్స్ అవుట్ ఆఫ్ 80 క్రెడిట్స్. సిమిలర్లీ సెకండ్ సెమ్ ఫిఫ్త్ సెమిస్టర్ నుంచి సెవెంత్ సెమిస్టర్ పోవాలంటే, దట్ మీన్స్ ఫోర్త్ ఇయర్కి వెళ్ళాలంటే యూ హవ్ టు గెట్ మినిమమ్ 72 క్రెడిట్స్ అవుట్ ఆఫ్ 120 క్రెడిట్స్. సో దిస్ ఈస్ ద క్రూషియల్ పీరియడ్ ఫర్ ఎవ్రీ వన్. సో యూ షుడ్ మెయింటైన్ అటెండెన్స్, అట్ ది సేమ్ టైమ్ యూ హవ్ టు మెయింటైన్ మినిమమ్ క్రెడిట్స్. అంటే ఇది ఎనీ అనవైడబుల్ సర్కమ్స్టెన్సెస్లో ఏదైనా తక్కువైతే మినిమం క్రెడిట్స్ ఉండాలని, కానీ మినిమమే నేను స్కోర్ చేసుకుంటా అంటే నీకంటే ముందు ఇంకొక ముందు వెళ్ళిపోతారు. ఈ షుడ్ బి ఇన్ ద లాస్ట్ ప్లేస్. సో దట్స్ వై యూ షుడ్ క్లియర్ ఆల్ ది క్రెడిట్స్, ఆల్ ది సబ్జెక్ట్స్ ఇన్ ఎవ్రీ సెమిస్టర్ ఇన్ ఎవ్రీ ఇయర్. తర్వాత మా దగ్గర ఇప్పుడు ఆల్రెడీ చెప్పాను, నేను ల్యాబొరేటరీ ఎక్కువ ల్యాబొరేటరీ సిస్టమ్ ఉంది. అపార్ట్ ఫ్రమ్ దట్స్ ఇన్ ద ఫస్ట్ ఇయర్ ఇట్సెల్ఫ్ యూఆర్ ఇంట్రడ్యూస్డ్ ది ట్రైనింగ్ ఫర్ ప్లేస్మెంట్స్. ఎందుకంటే ఏదైనా మ్యాచ్ దట్ ప్రాక్టీస్ మేక్స్ పర్ఫెక్ట్ ఎనీ వన్. సో దట్స్ వితౌట్ ప్రాక్టీస్ వోంట్ గెట్ ఎనీ ప్లేస్మెంట్ ఆర్ ఎనీథింగ్. ఈ మే నాట్ బి పాస్ ఇన్ ద సబ్జెక్ట్ ఆల్సో. సో కంపెనీకి రిలేటెడ్గా ఏ క్వశ్చన్స్ అడుగుతారు, ఎలాంటి ట్రైనింగ్ అవసరం అనేది ఫస్ట్ ఇయర్లో ఇంట్రడ్యూస్ చేసి, మేము సెకండ్ ఇయర్లో ఎంప్లాయబిలిటీ స్కిల్స్ 1 and 2, దిస్ ఈస్ ద ఓన్లీ యూనిక్ కాలేజ్ ఇంట్రడ్యూస్ దట్ కోర్సెస్ ఇన్ తెలంగాణ స్టేట్, దట్ ఈస్ ఎంప్లాయబిలిటీ స్కిల్స్ 1 ఇన్ ద ఫస్ట్ సెమిస్టర్, సిమిలర్లీ ఇన్ ద సెకండ్ సెమిస్టర్ ఎంప్లాయబిలిటీ స్కిల్స్ 2. సో ఈ కోర్సెస్ కంపల్సరీ క్లియర్ చేసుకోవాలి. దీన్ని పాస్ అయితే చాలని మా మీనింగ్ పెట్టుకుంటే మీరు పాస్, మీరు సెలక్షన్స్లో లాస్ట్ ప్లేస్లో ఉంటారు. సో దట్స్ వై ఎవ్రీ సబ్జెక్ట్ ఈజ్ ఇంపార్టెంట్ ఫర్ యువర్ కెరీర్. ఏదో ఒక సబ్జెక్ట్ పాస్ అయితే చాలు, ఇది ఈ ఇయర్కి అయిపోతే చాలు అనుకుంటే పొరపాటు. ఎవ్రీ ఇక్కడ మేము పెట్టిన ప్రతి సబ్జెక్ట్ యూస్ఫుల్ సబ్జెక్టే, ఏ సబ్జెక్ట్ వేస్ట్ కాదు, ఏది ఎక్కడ యూజ్ కాకుండా ఉండదు. దట్స్ వై యూ హవ్ టు క్లియర్ ఆల్ ది సబ్జెక్ట్స్. అండ్ జనరల్గా ఎవ్రీబడి విల్ ఫీల్ దట్ లక్ డిపెండ్ ఆన్ లక్, డోంట్ ఫీల్ దట్ ఆన్ లక్. లక్ ఈజ్ ఓన్లీ ఫర్ లైఫ్ పార్ట్నర్. లైఫ్ పార్ట్నర్ ఒకటే లక్, ఎందుకంటే ఎంత సంపాదించినా మంచి హస్బెండ్ దొరకాలని కానీ మంచి వైఫ్ దొరకాలనేది డిపెండింగ్ ఆన్ అవర్ ఫేట్. బట్ ఫర్ స్టడీస్ ఇఫ్ యూ వర్క్ హార్డ్ డెఫినెట్లీ విల్ బి ఫాస్ట్. యూ సీ దట్ ఇన్ ద లాస్ట్ వరల్డ్ కప్ సెమీస్ వరకు బాగా ఆడారు, ఫైనల్లో ఓడిపోయినారు. వై? బికాస్ ఆఫ్ బేస్డ్ ఆన్ దెన్ వర్క్. వాళ్ళ అదర్ సైడ్ వాళ్ళ బీకట్ ఎక్కువ హార్డ్ వర్క్ చేసినారు, మీరు చేయలేదని అర్థం. సో మీరు నేను ఫెయిల్ అయినా బ్యాడ్ లక్ డోంట్ యూస్ దస్ థింగ్స్. యూ వర్క్ హార్డ్ డెఫినెట్లీ యూ విల్ బి ఫాస్ట్. సో యూ దిస్ ఈజ్ రిలేటెడ్ టు యువర్ సబ్జెక్ట్ రిలేటెడ్. 4 ఇయర్స్లో ఏం చేయాలనేది నేను చెప్పాను, మళ్ళీ ఒకసారి చిన్న బ్రీఫ్గా చెప్తా. ఫస్ట్ ఇయర్లో సబ్జెక్ట్స్ క్లియర్ చేసుకుంటూ ప్లేస్మెంట్కి ఎలాంటి క్వశ్చన్స్ అడుగుతున్నారు వాటికి ఫోకస్ పెట్టి సెకండ్ ఇయర్లో ఫుల్ ట్రైన్ అయ్యి థర్డ్ ఇయర్ నుంచే మీరు ప్లేస్మెంట్కి రెడీగా ఉంటారు. ఇది మా కాలేజ్ సిస్టమ్. థర్డ్ ఇయర్లో ప్లేస్మెంట్కి రెడీ ఉండాలంటే చాలా మంది స్టూడెంట్స్ మెంటాలిటీ ఎట్లా ఉంటుంది అంటే, అబ్బా ఎవ్రీడే క్లాసులకు కూర్చోవాలా, ఒకరోజు బంక్ కొడితే ఏమైతుంది అంటే, బంక్ కొడితే బాగానే ఉంటుంది, దాని ఇంపాక్ట్ నెక్స్ట్ డే చూపిస్తుంది. ఒకరోజు నైట్ ఫుడ్ తినకపోతే నెక్స్ట్ డే ఇంపాక్ట్ ఎలా ఉంటుంది, యూ విల్ బి అవేర్ ఆఫ్ దట్ మ్యాన్. సో దట్స్ వై ఎవ్రీ పీరియడ్ ఈజ్ ఇంపార్టెంట్. నేను ముందే చెప్పాను, కష్టంతో చదవద్దు, ఇష్టంతో చదవండి. కష్టపడి చదవడం అనేది ఇట్స్ మీనింగ్లెస్. యూ ఇష్టంతో చేస్తే ఏదైనా కొండనైనా ఢీ కొట్టచ్చు. సో దట్స్ వై యూ వర్క్ హార్డ్. హార్డ్ వర్క్ ఇన్ ద సెన్స్ ఇన్ ద ఇంట్రెస్ట్. సో కోర్సెస్ కంప్లీట్ చేసుకొని థర్డ్ ఇయర్కి వచ్చిన తర్వాత థర్డ్ ఇయర్లో ప్రాజెక్ట్స్ ఉన్నాయి. ఆ ప్రాజెక్ట్లో ప్రాజెక్ట్ కంప్లీట్ చేయాలి. 2 2లో ఒక ప్రాజెక్ట్ ఉంటుంది, 4 3 2లో ఒక ప్రాజెక్ట్ ఉంటుంది, 4 1లో ఒక ప్రాజెక్ట్ ఉంటుంది, 4 2లో ఒక ప్రాజెక్ట్ ఉంటుంది. ఈ ప్రాజెక్ట్స్ అన్నీ కూడా ఇండస్ట్రీ రిలేటెడ్ ప్రాజెక్ట్స్. సో ఇండస్ట్రీకి ఏం అవసరం ఉంది, మేము పెట్టిన కోర్స్ అన్నీ కూడా చాట్ జీపీటీ, ఏఐ, డేటా సైన్స్, ఎంఎల్, కంప్యూటర్ విజన్, రోబోటిక్స్, మేము పెట్టిన అన్ని సబ్జెక్ట్స్ రిలేటెడ్ సబ్జెక్ట్స్. ఇది 10 ఇయర్స్ వరకు కూడా ఈ సిలబస్ చేంజ్ చేయాల్సిన అవసరం లేదు యాజ్ పర్ మై నాట్, బికాస్ ఆఫ్ ఐఎమ్ ఆల్సో కంప్యూటర్ సైన్స్ బ్యాక్గ్రౌండ్. ఐఎమ్ అవేర్ ఆఫ్ దట్ వన్. దీస్ సబ్జెక్ట్స్ ఆర్ మోర్ ఇంపార్టెంట్ ఫర్ యువర్ బ్రైట్ ఫ్యూచర్. ఇఫ్ యూ లర్న్ దీస్ థింగ్స్ యూ నీడ్ నాట్ గో ఫర్ అమీర్పేట్ ఫర్ ట్రైనింగ్. అర్థమైందా? అమీర్పేట్కి వెళ్ళి మళ్ళీ డబ్బులు 50,000 లక్షలు కట్టాల్సిన అవసరం లేదు, పేరెంట్స్కి జేబులకి చిల్లులు పెట్టకండి. సో బిఫోర్ ఇన్ ద ఫస్ట్ ఇయర్ ఇట్ సెల్ఫ్ మ్యాథమెటిక్స్ ఈజ్ మోర్ ఇంపార్టెంట్. ఇన్ ద మీరు శ్రీ చైతన్య నారాయణలో మ్యాథ్స్లో అందరికీ 90s 95s, అంటే మీన్స్ అవుట్ ఆఫ్ 75 ఎవరిబడి విల్ గోయింగ్ టు 75 or 70. బట్ ఇక్కడికి వచ్చిన తర్వాత మ్యాథమెటిక్స్లో ఫెయిల్ అవుతున్నారు. రీజన్ ఏంటి? వాట్ ఐ అబ్జర్వ్డ్, అక్కడ మీరు ఇంటర్మీడియట్లో ఇంటిగ్రేషన్, డిఫరెన్షియేషన్, ఇంటిగ్రేషన్ ఈ రెండింటిని ఎగ్జామ్షన్ ఇస్తారు. ఎందుకంటే ఛాయిస్ కింద వదిలేసుకోవచ్చు అని అక్కడ స్టూడెంట్ మైండ్లో ఇది ఒక భూతం లాగా క్రియేట్ చేస్తారు. కానీ ఇక్కడ ఇంజనీరింగ్లో మీకు డిఫరెన్షియేషన్, ఇంటిగ్రేషన్ లెవెల్ మీరు మ్యాథమెటిక్స్ పాస్ కారు. సో దట్స్ వై యు ఫోకస్ ఆన్ యువర్ మ్యాథమెటిక్స్. నేను మేనేజ్మెంట్ సీట్కి వచ్చిన వాళ్ళందరికీ చెప్పాను, బట్ హియర్ అన్వర్స్ యూ ఎనీవే అవర్ పీపుల్ విల్ ట్రైన్ ఇన్ ద ఫస్ట్ వీక్, దే విల్ బ్రేష్ అప్ యూ
బట్ యువర్ సెన్స్ ఆల్సో ఇది ఇంపార్టెంట్, నీ ఇన్వాల్వ్మెంట్ ఎక్కువ ఇంపార్టెంట్. నేను ఎంత చెప్పినా కొంతే, బట్ నీవి ఇన్వాల్వ్మెంటే 100% ఉంటుంది. ఎవరికి వారే కాంపిటీషన్. మనం అనుకుంటాం వాడు వల్ల రాలేదు, వీడి వల్ల రాలేదు, వాడి వల్ల రాలేదు కదా, వాడు హార్డ్ వర్క్ చేశారు కాబట్టి వాడికి వచ్చింది, నువ్వు హార్డ్ వర్క్ చేయలేదు కాబట్టి నీకు రాలేదు. అంతేగాని డోంట్ బ్లేమ్ ఎనీ వన్. టీచర్ని బ్లేమ్ చేసినా వచ్చి నష్టపోయేది నువ్వే, ఎందుకంటే టీచర్ బాగా చెప్పలేదు చివరిలో వచ్చి నాకు చెప్తే ఐ కాంట్ డూ ఎనీథింగ్. ఇన్ ద బిఫోర్ ఇట్ సెల్ఫ్ యూఆర్ నాట్ ఇన్ ఏ పొజిషన్ టు అండర్స్టాండ్ దిస్ సబ్జెక్ట్. బ్రింగ్ టు మై నోటీస్, ఐ విల్ సాల్వ్ యువర్ ప్రాబ్లమ్. హియర్ ఐఎమ్ హియర్ టు కేర్ ఆఫ్ యూ. నేను ప్రతి తల్లిదండ్రులకు చెప్తున్నా మీ పొజిషన్లో నేనుంటా ఇక్కడ, ఐ విల్ టేక్ ఆఫ్ యువర్ బాడ్ 100% నేను అష్యూరెన్స్ ఇస్తా. బట్ ఎట్ ది సేమ్ టైం మీరు మీ పిల్లల్ని కాలేజ్కి ఎంటర్ అవుతున్నారా లేదా చూడండి. మై సైడ్ అటెండెన్స్ గురించి మేము ఎవరి స్టూడెంట్స్కి ఒక ఫ్యాకల్టీని అలాట్ చేస్తాం. దట్ ఈస్ వీఆర్ హ్యావింగ్ స్ట్రాంగ్ మెంటరింగ్ సిస్టమ్. ఆ 20 మందిని వాళ్ళు బాగా కేర్ తీసుకుంటారు. మీకు ప్రతి క్షణం వాళ్ళు ఆబ్సెంట్ ఉంటే మీకు ఇన్ఫార్మ్ చేస్తారు, ఫోన్లు చేస్తారు. బట్ చాలామంది పేరెంట్స్ ఫోన్ ఎత్తారు. ఇంకా మోర్ డేంజరస్ థింగ్ ఏంటంటే పిల్లలు ఇక్కడ అప్లికేషన్ ఫామ్ ఫిల్ అప్ చేసిన దాంట్లో పేరెంట్ నెంబరు వేరే నెంబర్లు ఇస్తారు. అందరు పిల్లలు చేస్తారు అన్నాను, బట్ ప్రాబ్లం ఉన్న పిల్లల సంగతి చెప్తున్నా. మీరు ప్రతి పేరెంట్ నేను చెప్పేది అంటే అప్లికేషన్ ఫిల్అప్ చేసేటప్పుడు పేరెంట్ వచ్చి ఫామ్ ఫిల్అప్ చేసేటప్పుడు ఆ నెంబర్స్ ఇస్తే ఆ నెంబర్కి మేము ఫోన్ చేస్తాం. మీరు ఇచ్చిన నెంబర్కే మేము ఫోన్ చేస్తాం. ఇంతకుముందు జరిగిన ఎక్స్పీరియన్స్ కూడా చెప్తా. ఒకసారి ఒక స్టూడెంట్ మిస్బిహేవ్ చేస్తుంటే, అరే మీ నాన్నని రమ్మన్నారా లేకపోతే కాలేజ్కి వెళ్ళాలని చెప్తే, ఫస్ట్ ఒక అతను వాళ్ళ ఫాదర్ అని ఫోన్ చేశాడు. ఇంకో 1 అవర్ తర్వాత ఇంకో అతను కూడా ఫాదర్ అని ఫోన్ చేశాడు. హౌ టు ట్రస్ట్ ద పీపుల్స్? సో దిస్ ఆ ఫైనల్లీ లాస్ అయ్యేది మీరే. పేరెంట్స్ వాళ్ళ కన్నందుకు వాళ్ళ బాధ పిల్లలకి చదివించాలి కాబట్టి వాళ్ళ రెస్ వాళ్ళ డ్యూటీ వాళ్ళు చేశారు. నెక్స్ట్ చేయాల్సింది మీరే. మీరు చేయాల్సింది కాలేజ్కి వచ్చేది ఎందుకు? చదువుకోవడానికి వస్తున్నారు, చదవండి. ఫస్ట్ ప్రయారిటీ చదువు. ఆఫ్టర్ దట్ ఐ విల్ ఎంకరేజ్ ఇన్ ఆల్ ఆస్పెక్ట్. ఇఫ్ యూ డూ మిస్టేక్ ఐ విల్ సపోర్ట్ ఫర్ దట్ మన్. వై? బికాస్ వీఆర్ గోయింగ్ టు లర్న్ వాట్ యూ డిడ్ మిస్టేక్ ఇన్ దిస్ మన్. మీరు మిస్టేక్స్ రెక్టిఫై చేసుకోవడానికి నేను ఆపర్చునిటీ ఇస్తాను, కానీ మీరు ఏది చేయకుండా కూర్చుంటే నోబడి కెన్ హెల్ప్ టు యూ. నువ్వు ఒక్క అడుగు ముందుకే, నేను 100 అడుగులు మీకోసం ముందుకేస్తాను. ఐ విల్ సపోర్ట్ ఫర్ దట్ మన్. బట్ ద థింగ్ ఈస్ యూ వర్క్ హార్డ్. అది ఇష్టంతో కష్టంతో చేయొద్దు. బాగా చదువుకోండి. ఇంకొకటి, ఇక్కడికి వచ్చిన తర్వాత ఇంజనీరింగ్ కాలేజ్ అంటే అమ్మాయిలు అబ్బాయిలు లవ్. యాజ్ పర్ మై నాలెడ్జ్ ఎల్ఓవి లాస్ ఆఫ్ వాల్యుయబుల్ ఎడ్యుకేషన్. ఐఎమ్ నాట్ అగేన్స్ట్ ఫర్ లవ్, బట్ ఇక్కడికి వచ్చింది ఫస్ట్ కంప్లీట్ యువర్ డిగ్రీ. ఆఫ్టర్ దట్ ఇఫ్ యువర్ లవ్ ఈజ్ జెన్యున్ లవ్, యూ కన్విన్స్ యువర్ పేరెంట్స్. ఆఫ్టర్ దట్ యూ కన్విన్స్ దెమ్ అండ్ వాళ్ళందరినీ ఒప్పించి చేసుకోండి. దానికి నేనే అగేన్స్ట్ కాదు. మీ పేరెంట్స్ ఇక్కడ మీరు అడిగారా ఈ కాలేజీలో సీట్ కావాలని? డబ్బులున్నా లేకున్నా లక్షల పేరెంట్స్ పే చేశారంటే ఫర్ యువర్ బ్రైట్ ఫ్యూచర్. ఇంత మంచి గురించి మీకు పేరెంట్స్ కేర్ తీసుకున్నట్టు మీకు మంచి లైఫ్ పార్ట్నర్ ఇవ్వరా? మీరు వాళ్ళకి వదిలేయండి, దే విల్ టేక్ కేర్ ఆఫ్ దట్ వన్. అంతేగాని మీరు ఇక్కడ వచ్చి లవ్ అని అన్ని చెప్పి పేరెంట్కి మోసం చేస్తే నష్టపోయేది మీ కెరీరే. ఎవ్వరికి దాంతో బెనిఫిట్ కాదు, మీరే నష్టపోతారు. పేరెంట్స్ ఉన్నంత వరకు చూస్తారు, ఎందుకంటే కన్నందుకు. ఇది ఇండియాలో జనరల్గా ఏంటంటే అదర్ కంట్రీకి మనకున్న కంట్రీ డిఫరెన్స్ చెప్తాం. అమెరికాలో అయితే 15, 16, or 18 ఇయర్స్ వస్తాను బయటకు వదిలేస్తారు. బట్ ఇక్కడ మన కంట్రీ అట్లా కాదు. బికాస్ ఆఫ్ వీఆర్ ఇండియన్స్, మన కంట్రీ పిల్లలు సెటిల్ అయ్యాక ప్రతి తండ్రి వెనకాల ఉంటాడు, తల్లి వెనకాల ఉంటుంది. మరి వాళ్ళకి ఇంత సేవ చేస్తే మీరు ఏం చూస్తారు? చివరికి తల్లిదండ్రులు వదిలేస్తారు. అయితే ఒక 10 నిమిషాల తర్వాత మీ పేరెంట్స్ గురించి కూడా చెప్తాం. బట్ మీ తల్లిదండ్రుల వల్లే మనం ఇవాళ ఉన్నాం. ఎవ్రీ పేరెంట్ ఎంజాయ్ చేయాలనుకుంటే ప్రతి స్టూడెంట్ రోడ్ల మీద అడుక్కొని తింటారు. నేనైనా మీరైనా ఎవరైనా మన తల్లిదండ్రులు చేసిన త్యాగం మనకి ఈ స్థాయికి వచ్చింది. మన ఈ స్థాయికి తీసుకొచ్చారు. మీరు యు వర్క్ హార్డ్ కంప్లీట్ ద డిగ్రీ. వాళ్ళ డ్రీమ్స్ అంటే మీరు తల్లిల కోసం చదవడం కాదు, మీకోసమే చదివిస్తున్నారు వాళ్ళు. ఏ తల్లిదండ్రులు కూడా ఎవరు కోరుకోరు నాకు నువ్వు సంపాదించి 1,000,000 ఇవ్వని. నువ్వు ప్రతి పేరెంట్కి నేను మా అబ్బాయి సీఎంఆర్లో చదివిండు, అమెరికాలో సెటిల్ అయ్యిండు, సమ్ మంచి కంపెనీలో పోయి మంచి పొజిషన్ చెప్పుకునే గర్వాన్ని క్రియేట్ చేయండి. అంతేగాని కాలేజీలో మీ ఒకటి గొడవలు పడుతున్నాడు, మాతో పనిచేసి చేసిండు, మీతో పనిచేసి చేసిండు, వచ్చి వాళ్ళు తలదించుకునే సిచ్యువేషన్ మీరు క్రియేట్ చేయకండి. ఎవరు కావాలని చెడ్డోళ్ళు గారు సిచ్యువేషన్ బట్టి క్రియేట్ అవుతాయి. కాబట్టి మీరు గొడవలకు దూరంగా ఉండండి ఫస్ట్. వాటి మీద చదువు మీద ఫోకస్ పెడితే అన్నీ పోతాయి. ఇప్పుడు జనరల్లీ అత్త గొడవలు పనిచేస్తే ఎక్కడ స్టార్ట్ అవుతుంది? కొత్త గొడవలు వచ్చిన తర్వాత అత్త పెద్దను స్టార్ట్ చేయడం పోదు. ఎట్లా? ఏ పిల్ల తీసుకురా, ఏ అమ్మాయి తీసుకురా, ఈ అమ్మాయికి ఏమైనా మా అమ్మనే నాకు చెప్పలేదు, ఏమేమో నాకు చెప్పడానికి. అక్కడే స్టార్ట్ అవుతుంది గొడవలు. ఎట్ ది సేమ్ టైం మీ జూనియర్ సీనియర్స్ ఆ రిలేషన్ కూడా, నిన్న మొన్న మా నాన్ననే నా పేరు అడగ వీడవాడు అడగడానికి ఫీల్ అవుతుంది. ఇక్కడ దెర్ ఇస్ నో ర్యాగింగ్. 100 ఐ కెన్ అష్యూర్ మా కాలేజీలో ర్యాగింగ్, మా కాలేజీ కాదు సీఎంఆర్ ఫ్యామిలీలో ఎక్కడ కూడా ర్యాగింగ్ ఉండదు. ఆ ర్యాగింగ్ చూడండి. ఇన్ఫాక్ట్ మిమ్మల్ని చూసి మీ సీనియర్సే భయపడతారు, ఎక్కడ నేను యాక్షన్ తీసుకుంటాను అని. మేము స్ట్రింజెంట్ యాక్షన్స్ విల్ బీ టేకన్.
So, my parents, matram, sincere request to you, you be in touch with the mentors. Nato eppudaina phone cheyochu. I am ready to take your call. Okavela nen ethakpoyina nen ma management choto leda ekkada meeting lo unte ethakpoyindochu. Tarvata nen I will call back to you. But problem unte nen notice ki teesukurandi. Problem lekunda unte chinna dan kada naku chedavalu kuda andariki answer cheptam. It is a very big task. But I will support you. Whatever is problem is there, bring to my notice. I will try to solve your, rectify your problem. Mainly, attendance is first. Attendance lekapothe detained aitaru. ఒక వన్ ఇయర్ లాస్ చేయడం అంటే చాలా లాస్ అవుతుంది. అది పేరెంట్స్ వచ్చి ఒక్కసారి కన్సిడర్ చేయండి సార్, ఇది ఒక్కసారి ఇది చేయండి సార్, ప్లీజ్ సార్ అని రిక్వెస్ట్ చేస్తుంటారు. ఎందుకంటే ఎక్స్ప్లెయినింగ్ ఫాస్ట్ ఎక్స్పీరియన్స్, ఇట్లా చేయడానికి ఏమి ఉండదు. ఎందుకంటే ఎవ్రీడే మేము అటెండెన్స్ బీస్లో అప్డేట్, మా సాఫ్ట్వేర్ ఉంది, సాఫ్ట్వేర్లో అప్డేట్ చేస్తాం, మీకు మెసేజ్ పెడతాం, ఫోన్లు చేస్తాం. త్రీ వేస్ ఆర్ దేర్ టు ఇన్ఫార్మ్ టు ది ఇన్ఫార్మింగ్ టు ది పేరెంట్స్. సో మీరు రెస్పాండ్ అయ్యి వారానికి ఒకసారి మా పిల్లోడి మీ ఇప్పుడు అందరికి మేము ఫోన్ చేద్దామంటే మాకున్న 1080 మందికి నేను కాంటాక్ట్ చేయడం ఎంత టఫ్ టాస్క్. మీరు ఒక్క కాంటాక్ట్ నుంచి మీరు బ్యాక్ కాల్ బ్యాక్ చేయడం ఇట్ ఇస్ వెరీ ఈజీ టాస్క్. ఐ విల్ ట్రై టు గివ్ మ్యాక్సిమం సపోర్ట్ ఫర్ యూ. బట్ మీరు కూడా మా సైడ్ కూడా ఆలోచించండి, 1080 మంది ఇంటూ 4 ఇయర్స్ వీళ్ళందరికీ సమన్యాయం అంటే మీన్స్ వాళ్ళు వచ్చింది లేదని చెప్పడం. సమ్టైమ్స్ ఇట్ మే బి అదే మీరు ఇచ్చిన సెల్ నెంబర్ రాంగ్ ఉండడం అయి ఉండొచ్చు, లేదా ఇంకేదైనా అయిండొచ్చు మీకు రీజన్ ఫోన్ చేయకపోవడానికి. మీరు ఒక 1 వీక్ ఒకసారి మీ మెంటర్ వాళ్ళ మీ గ్రూప్ క్రియేట్ అవుతుంది, వాట్సాప్ గ్రూప్ క్రియేట్ అవుతుంది 20 మెంబర్స్కి. ఆ ఫేకల్టీ మీకు టచ్లో ఉంటారు, మీరు అంత టచ్లో ఉండండి. వాళ్ళు రెస్పాండ్ అవ్వకపోతే నా నోటీస్ తీసుకురండి, వీ విల్ టేక్ ఇమీడియట్ యాక్షన్ ఫర్ దట్ వన్. ఫైనల్గా వచ్చి డిటెండ్ అయిపోయింది సార్, మేమేం చేయలేము సార్ అండ్ మేము చెప్పాల్సి వస్తుంది. మీకు కూడా పెయిన్ఫుల్, ఎందుకంటే మత్స్యకాలయంలో జరిపించిన మా పిల్లలు బాగా సెటిల్ అవుతారు అనుకుంటే ఇక్కడ అన్యాయం జరుగుతుంది మా పిల్లలకి అంటే. ఏదైనా లిమిట్స్ క్రాసి నోబడి కెన్ హెల్ప్, ఎవరు వాళ్ళ మీదకి తెచ్చుకోరు. నేనైనా నా జాబ్ మీదకి తెచ్చుకోను, మీకైనా నేను చేయలేను. ప్రొవైడెడ్ దట్ ఈ షుడ్ బి మెయింటైన్ ది అటెండెన్స్. అటెండెన్స్ తర్వాత అన్ని వస్తాయి. ఎందుకంటే ఒక ఏదో ఒక సినిమాలో నేను చూసిన సినిమా పేరు గుర్తులేదు, ధైర్యం ఉండాలి ఫస్ట్. ధైర్యం ఉండాలి, ఇవన్నీ పోయినాయని కూడా మన దగ్గరకు వస్తాయి. కాబట్టి మనం చేసే వర్క్ హార్డ్ వర్క్ చేసి మనం సిన్సియర్గా ఉండి, చాలా మంది స్టూడెంట్స్ని యాక్సెప్ట్ అబ్జర్వ్ చేసిన ఆఫ్టర్ కరోనా పర్టికులర్లీ రెస్పెక్ట్ ఇవ్వడం అనేది తెలియట్లే. సార్ అనే వాడడం రా సార్ అనే వర్డే రావట్లేదు పిల్లలకి. ఫోన్ చేసి కాలేజ్ ఎప్పటి నుంచి ఎప్పుడు స్టార్ట్ అవుతుంది, ఇట్స్ నాట్ ద వే టు స్పీక్ బికాస్ ఆఫ్ యువర్ ప్రొఫెషనల్ స్టూడెంట్. ప్రొఫెషనలిజం మెయింటైన్ చేయాలి. ఎక్కడున్నా మనం చూసి గౌరవంగా ఎదుటి వ్యక్తి మనం గౌరవించేటట్టుగా ఉండాలి. అంతేగాని మనం చూసి అరే వీడు వేస్ట్ కాడు అనే సిచ్యువేషన్ క్రియేట్ చేసుకోకండి. తల్లిదండ్రులు మోసం చేయకండి. తల్లిదండ్రులు మోసం చేస్తే మీ లైఫ్ మీరే స్పాయిల్ చేసుకున్నట్టు, ఎవరిని స్పాయిల్ చేయడం కాదు. మీరు ఫైనల్గా మమ్మల్ని బ్లేమ్ చేయకండి, మీ పేరెంట్స్ బ్లేమ్ చేయకండి. నష్టపోయేది మీరే. బీ రెగ్యులర్ టు ఆల్ క్లాసెస్. ఎవ్రీడే ఈజ్ ఇంపార్టెంట్ టాస్క్. మా సిలబస్లో కూడా మేము ఏం చేస్తామంటే ఎవ్రీ టాపిక్ ఈజ్ ఏ ప్రాక్టికల్ ఓరియంటెడ్. ఎవ్రీ యూనిట్లో కింద ఒక టాస్క్ ఉంటుంది, ఆ టాస్క్ కంప్లీట్ చేస్తే యూ విల్ గెట్ మోర్ నాలెడ్జ్. సో అలాగే ఎవ్రీ ప్రాక్టికల్ ప్రాజెక్ట్ ప్రాక్టికల్ కూడా ఎవ్రీ ప్రాక్టికల్ సబ్జెక్ట్కి కింద మైక్రో ప్రాజెక్ట్స్ ఇచ్చినాం. అట్లీస్ట్ యూ కంప్లీట్ వన్ ప్రాజెక్ట్. సో దానివల్ల మీకు లైవ్ ప్రాజెక్ట్స్ ఏం చేయాలని తెలుస్తుంది. సో దీస్ ఆర్ ఆల్ స్టెప్స్ టు రీచ్ యువర్ హైట్స్. అంతేగాని డైరెక్ట్ రాగానే ప్లేస్మెంట్ ఎవరు ఇవ్వరు, నువ్వే తెచ్చుకోవాలి. ఇది ఇచ్చేదానికి ఏమన్నా అది ఏమిటి షాప్లో సామాన్ కాదు కదా, నువ్వే తెచ్చుకోవాలి. వస్తుంది, దానికి వరియాల్సిన అవసరం లేదు. నువ్వు డే టు డే వర్క్ చేసుకుంటూ పోతే ఆటోమేటిక్గా వస్తుంది. దాన్ని రాకపోవడం అంటూ ఏమి ఉండదు. దీదేం పెద్ద బిగ్గెస్ట్ టాస్క్ కాదు. జాబ్ రాకపోతే మే స్టార్ట్ అయిన ఇండస్ట్రీ. దెర్ ఆర్ సో మచ్ గవర్నమెంట్ లోన్స్ ఇస్తుంది, అన్ని ఇస్తుంది. ఎంటర్ప్రినర్ అవ్వచ్చు నువ్వు. నీకంటే నీ కింద 10 మందిని పెంచే సాగే శక్తి మీకు భగవంతుడు ఇస్తాడు. సో లీవ్ ఇట్ అబౌట్ దిస్ వన్. ఫస్ట్ కంప్లీట్ యువర్ సబ్జెక్ట్స్ అండ్ గెట్ మోర్ నాలెడ్జ్ బియాండ్ ది కరికులం. ఇప్పుడు సిలబస్లో ఉన్న ప్రాక్టికల్సే చేస్తే సరిపోదు. ఇవి ఇక్కడ చేర్పించింది మీ జనరల్ సబ్జెక్ట్స్. మీరు అప్లికేషన్లు ఎలా చేయాలి, ఆ థింక్ ఇన్ దట్ లైన్, అప్పుడు మీకు నాలెడ్జ్ పెరుగుతుంది. మార్కెట్కి ఏం కావాలో తెలుస్తుంది, కంపెనీ ఏం ఎక్స్పెక్ట్ చేస్తుందో తెలుస్తుంది. అంతేగాని ఏదో బుక్ పురుగు అయినా కూడా ఎందుకు పనికిరాదు. అమెరికాలో బుక్లో ఉన్నది రాస్తే వాడు డిస్క్వాలిఫై చేస్తాడు. సో దట్స్ వై యూ థింక్ ఇన్ యువర్ వే, ఇన్ డిఫరెంట్ లైన్, డిఫరెంట్ వేస్, అప్పుడు మీకు మంచి ఫ్యూచర్ ఉంటుంది. So these are the things for your future. But at the same time, ethics. Respect your elders or youngers. Mana nor manchidaithe ooru manchidaithadi. Kabatti edutu vyakti daggara mana muruduga maatlaadte evaru mana kottadaniki raaru, evaru goda pettukodaniki raaru. మహాత్మాగా దూకే చెడ్డోడే అంత గొప్పడేం కాలేదు. ఈ చెంప మీద కొట్టి ఈ చెంప చూపించిందంటే ఎదుటి వాడు సిగ్గుపడేటట్టు చేస్తాడు. అంతేగాని ఆయన చేతగాక కాదు, ఆయన పుట్టలేక కాదు. సో ఎదుటి వ్యక్తి అన్నా నేను ఏమన్నా ఎందుకు కొడుతున్నావు అంటే వరే నువ్వే వడరా నువ్వే అనే దగ్గర గొడవ స్టార్ట్ అవుతుంది. సో డోంట్ గో ఫర్ ఫైటింగ్. ఫైటింగ్ పోయిన వల్ల ఇద్దరు ఇమేజ్ ఖరాబ్ అవుతుంది.
దుష్ట వ్యక్తులు ఉండరని అన్నాం, బట్ మంచి ఫ్రెండ్షిప్ చేసుకుంటే ఫస్ట్ ఇంటర్ మీరు చేరిన తర్వాత మంచి ఫ్రెండ్షిప్ చేసుకుంటే మీకు మంచి ఫ్యూచర్ ఉంటుంది. అంతేగాని ఇప్పుడు సన్యాసులు సన్యాసులు రాసుకుంటే రాలేని బూడిదలాగా బేస్ట్ సబ్జెక్ట్ ఉన్నంత తిరిగితే నీకు ఏం రాదు. సో యూ ఐడెంటిఫై విచ్ వన్ ఈస్ ద బెస్ట్ ఫర్ యూ, ఆ గ్రూప్ చేసుకోండి. ఆ గ్రూప్ డిస్కషన్లో సబ్జెక్ట్ డిస్కస్ చేయండి, అంతేగాని ఎంతసేపు సినిమాల గురించి డిస్కషన్, ఆ హీరోయిన్ అట్లా చేసింది, హీరో ఇట్లా చేసిన వాళ్ళ దాని వల్ల వచ్చేది ఏమంటే ఎంటర్టైన్మెంట్ అంటే ఈ 4 ఇయర్స్ కష్టపడితే లైఫ్ అంతా సుఖపడతారు, ఈ 4 ఇయర్స్ ఎంజాయ్ చేస్తే లైఫ్ అంతా కష్టపడతారు. సో దట్స్ వై యూ వర్క్ హార్డ్, ప్రూవ్ యువర్ సెల్ఫ్ ఇన్ ఎవ్రీ సెమిస్టర్, ఇన్ ఎవ్రీ డే, ఎవ్రీ సబ్జెక్ట్, దెన్ యూ విల్ లీడ్ ఇన్ యువర్ సక్సెస్ఫుల్ లైఫ్. అండ్ వన్ మోర్ ఇంపార్టెంట్ థింగ్ అబౌట్ మేడం, సో ప్రతి తల్లి పిల్లలు తల్లిదండ్రుల గురించి తెలుసుకోవాల్సిన అవసరం ఉంది. సో దిస్ ఈజ్ మై ప్రజెంటేషన్ ఆన్ అమ్మ మనసు ఎలా ఉంటుంది అనేది ప్రతి ఒక్కరికి తెలవాలి. ఎందుకంటే నువ్వు ఏం చేసినావు ఏం పెట్టినావు అని చివరికనే దానికంటే తల్లి మనసు ఎలా ఉంటుందో పిపిటి అమ్మ మనసు ఎలా ఉంటుందో ఒకసారి మీరు అర్థం చేసుకుంటే బాగుంటుంది. నువ్వు మొదటిసారి గర్భాన కదిలినప్పుడు పరమానందం కలిగింది నన్ను అమ్మను చేస్తున్నావని, నిద్ర రాకుండా కదులుతూ హడావిడి చేస్తుంటే ఉత్సాహంగా అనిపించింది నువ్వు హుషారాడి అని వాడివని, నన్ను చీల్చుకొని ఈ లోకంలోకి వచ్చాక మమకారం పొంగులు వారింది నీవు నా ప్రతిరూపానివని, నా రక్తాన్ని పాలుగా తాగుతుంటే బోలెడెంత ఆశ కలిగింది అందరికంటే బలవంతుడు అవ్వాలని, తప్పట్ అడుగులు వేస్తూ ఇల్లంతా తిరుగుతుంటే తట్టుకోలేనంత ఆనందం పొంగింది నీ కాళ్ళ మీద నీవు నిలబడగలవని, ఈ అడుగుల్లోనే నాకు దూరమైతే ఆశీర్వదించాలనిపించింది నీవు గొప్పవాడి బాబమని, జీవన ఒత్తిడిలో పడి నన్ను మర్చిపోతే కొండంత ధైర్యం వచ్చింది నేను లేకపోయినా నీవు బ్రతకగలవని, ప్రాణం పోయేటప్పుడు కంట తడి పెట్టనందుకు తృప్తిగా ఉంది నీకు తట్టుకునే శక్తి ఉందని, ఇప్పుడే నాకు కొంచెం బాధగా ఉంది అందరూ నేను పోయానే నేడుస్తుంటే నన్ను కాల్చేటప్పుడు నీ చేయి కాలుతుందేమని, మరి ఇంత మంచి మనసున్న అమ్మకి మీరు ఇచ్చే రెస్పెక్ట్ ఏంటి. అందుకే ఒక కవి రాశాడు, కమ్మనైన అమ్మ పాట వింటే ఎంత మధురము మనసుక కాదు మరువతరము. మరి అలాంటి అమ్మని మీరు చాలా మంచిగా చూసుకోవాలి, అమ్మ చెప్పినట్టు వినండి. అట్ ది సేమ్ టైం అబౌట్ ఫాదర్, జనరలీ అమ్మ అంటే అందరికీ ఇష్టమే, నాన్న విలన్. ఎందుకంటే ఇస్ ఫ్రేమింగ్ ది రూల్స్, ఇది చేయదు అది చేయదు ఇట్లా చేయదు అట్లా చేయదు అని చెప్తుంటారు. బట్ నాన్న వెనకాలండి మనకు వెన్నెముకలాగా, నాన్న మన వెన్నెముక, ఆయన ఉండడం వల్లే మనం గట్టిగా నిలబడగలుగుతాం, సొసైటీలో లీడ్ చేయగలుగుతాం. సో జనరలీ చిల్డ్రన్ విల్ ఫీల్ లైక్ దట్ ఎట్ ది ఏజ్ ఆఫ్ దేర్ 4 ఇయర్స్. 4 ఇయర్స్లో చిన్నపిల్లలు మా నాన్న గొప్పవాడు అని చెప్తారు. ఎట్ ది ఏజ్ ఆఫ్ 6 ఇయర్స్ మా నాన్నకు అన్నీ తెలుసు. ఎట్ ది ఏజ్ ఆఫ్ 12 ఇయర్స్ ఓల్డ్ నాన్న మంచివాడే కానీ కోపం ఎక్కువ, ఎందుకంటే 12 ఇయర్స్ నుంచి కోతి పనులు చేస్తుంటే తండ్రి కోపడుతుంటాడు, అల్లరి పనులు చేయదు ఇలా చేయదు అలా చేయదు అని చెప్తారు. ఎట్ ది ఏడ్ ఆఫ్ 14 ఇయర్స్ నాన్న ప్రతిదీ గుచ్చి గుచ్చి అడుగుతాడు, ఏం చేస్తున్నావు ఏం ఎక్కడ పోతున్నావు అని. ఎట్ ది ఏజ్ ఆఫ్ 18 ఇయర్స్ ఓల్డ్ ఏది అడిగినా వద్దంటాడు, నాన్నకు బయట ప్రపంచం తెలియదు వీళ్ళకేదో తెలిసినట్టు. ఎట్ ది ఏజ్ ఆఫ్ 20 ఇయర్స్ ఓల్డ్ నా వల్ల కావట్లేదు నాన్న అమ్మ నాన్నతో అమ్మ ఎలా వేగుతుందో. ఎట్ ది ఏజ్ ఆఫ్ 30 ఇయర్స్ అప్పుడు మొదలవుతుంది పెళ్ళి అవుతుంది పిల్లలు వస్తారు, అప్పుడు నా కొడుకు అల్లరి నేను భరించలేకపోతున్నా చిన్నప్పుడు మా నాన్నకి నేను భయపడేవాడిని. ఎట్ ది ఏజ్ ఆఫ్ 40 ఇయర్స్ ఓల్డ్ నాన్న నన్ను క్రమశిక్షణతో పెంచాడు, నేను నా పిల్లల్ని అలాగే పెంచాలి. ఎట్ ది ఏజ్ ఆఫ్ 50 ఇయర్స్ ఓల్డ్ ఒక్కోసారి ఆశ్చర్యం వేస్తుంది మమ్మల్ని పెంచడం కోసం నాన్న ఎంత కష్టపడ్డారా అని. ఎట్ ది ఏజ్ ఆఫ్ 60 ఇయర్స్ ఓల్డ్ మా నాన్న గొప్పవాడు అంటే 60 ఏళ్ళకి కానీ తండ్రి ఇంపార్టెన్స్ తెలియదు. సో 60 ఏళ్ళ తర్వాత తిరిగి మనని విమర్శించే వాళ్ళని విమర్శించే పిల్లలు కూడా ఇట్ ఈస్ ఎ సైకిల్. సో దట్స్ వై ఎవ్రీబడి షుడ్ నో అబౌట్ ది ఫాదర్ అండ్ మదర్. సో ఇట్స్ మై లాస్ట్ సాంగ్ ఫర్ పేరెంట్స్ అబౌట్ ఫాదర్. ప్లీజ్ ప్లే సాంగ్ బేర్ ఫర్ మీ 10 మినిట్స్. అమృతం కన్నా
చేరా వంట నారాయణ
అల్లాడినాము, నేను ఏడిస్తే ఓదార్చినాము, కంటికి రెప్పల నన్ను కాచావు, నీకు వందనాలు. చదువులు చదివించి రావు నాన్న, కవితే చూపించి రావు నాన్న, నన్ను నిలిపించగ ప్రతి విషయంలో తోడు నిలిచావు నాన్న, నా సౌఖ్యం కై నిజమట నెత్తురు దార పోసావు నాన్న, నన్ను నిలిపించగ ప్రతి విషయంలో తోడు నిలిచావు నాన్న, నా సౌఖ్యం కై I'm not
అబౌట్ పేరెంట్స్, వాళ్ళు ఏం చెప్పినా వినండి, వాళ్ళని మనసు గాయపరచకండి. అదేవిధంగా సెల్ ఫోన్ ఉండడం అవసరమే, బట్ ఐ కెన్ సే వన్ ఎగ్జాంపుల్, బ్లేడ్ తోటి గొంతు కోయచ్చు, షేవింగ్ కూడా చేసుకోవచ్చు. సో ఏదైనా మితంగా వాడుకుంటే అది మంచికి యూజ్ అవుతుంది. సెల్ ఫోన్లో ఈరోజు పిల్లల పరిస్థితి ఎట్లా అయిపోయిందంటే, సెల్ ఫోన్ తల్లిదండ్రులు ఒక సెల్ ఫోన్, తల్లి ఒకటి, తండ్రి ఒకటి, పిల్లలు ఇంట్లో ఐదుగురు ఉంటే ఐదుగురు సెల్ ఫోన్ ఎవరైనా తోలండి, ఇంట్లో కూర్చొని మాట్లాడుకోలేని సిచ్యువేషన్ క్రియేట్ అయింది నా బేడేస్. సో మీరు దయచేసి ఇంటికి వచ్చిన తర్వాత సెల్ ఫోన్ పక్కన పెట్టి పల్లె ఈరోజు బతకాలి అంటే తల్లిదండ్రులు ఇద్దరు జాబ్ చేస్తున్నారు, మరి ఇంటికి వచ్చిన తర్వాత అలసిపోయి పిల్లలు ఏం చేస్తున్నారు పట్టించుకునే సిచ్యువేషన్ లేదు. సో దట్స్ వై దిస్ ఇస్ ఫస్ట్ 2 ఇయర్స్ వెరీ క్రూషియల్ పీరియడ్ ఫర్ యువర్ చిల్డ్రన్. ఫస్ట్ 2 ఇయర్స్లో ఎందుకంటే ఇంటర్మీడియట్లో వాళ్ళని చీకట్లో బంధించి అంటే సూర్యుని చూడకుండా మార్నింగ్ ఈవినింగ్ కాలేజీకి వెళ్ళి వాళ్ళు కంప్లీట్ చేశారు ఇంటర్మీడియట్, బట్ ఇక్కడికి వచ్చిన తర్వాత రిలాక్స్ అవ్వడం వల్ల వాళ్ళు పక్కదారి తొక్కే అలవాటు అవకాశం ఉంది. కాబట్టి 2 ఇయర్స్ కొంచెం మీరు ఫోకస్ పెడితే నా సైడ్ నుంచి నేను 100% అపోర్ట్ ఉంటుంది. నేను మీ పిల్లల్ని మీ పిల్లల కాదు నా పిల్లల ఫస్ట్ ప్రయారిటీ, నా చిల్డ్రన్ కంటే కూడా ఫస్ట్ ప్రయారిటీ మీ పిల్లలకి ఇస్తాను. ఎందుకంటే నేను మొదటి నుంచి కూడా ఫ్రమ్ 2005 వర్స్ నేను ఇక్కడ పనిచేస్తున్నాను. 2005 నుంచి కూడా నాకు ఫస్ట్ స్టూడెంట్స్ ఇప్పటి వరకు నాకు టచ్లో ఉన్నారు. సో అది నాకు స్టూడెంట్స్కి ఉన్న అనుబంధం. రీసెంట్గా 50 డేస్ బ్యాక్ మా అమ్మ యుఎస్కి వెళ్ళింది, అక్కడ నా స్టూడెంట్సే కేర్ తీసుకుని అమ్మాయికి షెల్టర్ ఇచ్చి ఇంటికి తీసుకెళ్ళి వాళ్ళు భోజనం పెట్టి వాళ్ళు 2011 పాస్ అవుట్ స్టూడెంట్స్ కేర్ తీసుకున్నారు. సో దట్ ఈస్ ద రిలేషన్ బిట్వీన్ మీ అండ్ మై చిల్డ్రన్. సో మీరు మీ పిల్లల గురించి మీరు వరీ, ఒకటి కాలేజ్కి వచ్చారా లేదా ఒకటి మీరు చూసుకోండి, మిగతా అంతా నేను కేర్ తీసుకుంటా. ఐ విల్ టేక్ కేర్ ఆఫ్ యువర్ చిల్డ్రన్. ఇక్కడ మేము అంటే స్టూడెంట్స్ కాదు, ఇక్కడ నేను పిల్లలాగే ట్రీట్ చేస్తాను, నా పిల్లలాగే ట్రీట్ చేసుకుంటాను. కాబట్టి మీరు ఏదో ఇక్కడ కాలేజ్ కేర్ తీసుకోవట్లేదు వదిలేస్తున్నాను అనుకోవద్దు. బట్ అట్ ది సేమ్ టైం అటెండెన్స్, వన్స్ అగైన్ ఐమ్ రిపీటింగ్ ద సేమ్ వర్డ్, అటెండెన్స్ ఈజ్ మోర్ ఇంపార్టెంట్. వితౌట్ మెయింటైనింగ్ ది అటెండెన్స్ నో బడి కెన్ సర్వైవ్ ఇన్ ద క్లాసెస్. ఫైనల్గా వచ్చి సార్ మా అబ్బాయి ఒక సబ్జెక్ట్ ఫెయిల్ అయింది సార్, ఇది అటానమస్ కాలేజే కదా, మీ చేతిలో ఉంటుంది కదా, మీరు పాస్ చేయొచ్చు కదా అని అడుగుతారు. అటానమస్ అయినా ఏదైనా ఒకటే సిస్టమ్, ఎందుకంటే వాళ్ళు సస్టైన్ అవ్వాలంటే కష్టపడితేనే సస్టైన్ అవుతారు. ఇక్కడ పాస్ అయిపోయి బయటకు పోయి డిగ్రీ తోటి ఏం సంపాదించకపోతే నో యూజ్ ఫర్ ద డిగ్రీ. సో దట్స్ వై ఇక్కడ మా అబ్బాయి కూడా ఇదే కాలేజీలో చదువుతున్నావు, ఇది థర్డ్ ఇయర్, అతను కూడా సబ్జెక్ట్ ఫెయిల్ అయ్యాడు. సో కాబట్టి ఇక్కడ నా కొడుకు నేను పాస్ చేసుకోవడం అంటే ఏముండదు, ఎవరికైనా ఒకటే రూల్, చదువుకుంటే పాస్ అవుతారు, చదవకపోతే ఫెయిల్ అవుతారు. సో దట్స్ వై ప్లీజ్ టేక్ కేర్ అబౌట్ యువర్ ఫ్యూచర్. మీ ఫ్యూచర్ మీ చేతిలోనే ఉంది. ఈ 4 ఏళ్ళు మన పిల్లల్ని మీరు నేను చైతన్యం కలిపేసి వాళ్ళని మంచి దారిలో నడిపించి మంచి ప్రాజెక్టులో ఇక్కడ ఆఫర్ లెటరో లేదా ఎల్యూఎస్కి వెళ్ళడం ఏదో డిసైడ్ చేసుకుని మంచి ఫ్యూచర్ కలగాలని కోరుకుంటూ అందరికీ నమస్కారం. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సార్. So rest is assured, that is, all of us are entering into CMR IT family where values are taught along with subjects. So please put your hands together as we welcome our CEO Sri Abhidam Reddy Garu amongst our midst. Please give a big round of applause. So he is a young and dynamic leader of our group. Okay. Thank you sir for your presence amongst our midst. Next we would like to invite our senior, or maybe our fourth year student, B. Akshaya Reddy, who has currently scored a package of 44 lakhs per annum from Amazon. So she will be joining her internship with 1.1 lakh internship that she will join from January. So let us hear from her, her experiences and how she had scored this job here. Please welcome Akshaya. A very good afternoon to one and all gathered here, parents, dear juniors and all dignitaries. I'm honored to be here today to share my experience and how I got into Amazon. My name is Akshaya. I am from AIML department, currently in the final year of my BTech. You might wonder why I chose AIML over other branches. Yeah, well, during my 12th grade, I saw my brother coding in Python. He was preparing for his in placements at that time. Out of curiosity, I asked him to help me in learning Python. He taught me the basics of Python, and this led to me pursue AI and ML. AI and ML is booming right now, and you might have heard about ChatGPT, which is also developed using AI and ML. And reflecting on my BTech experience, I also attended, just like you,
to my orientation day, and at that time our director sir explained about college placements and opportunities, about clubs which they are conducting. And my first year was foundational. I was introduced to C data structures. They are taught by friendly faculty. I explored different programming languages in my first year. My second year began, I met with like-minded people in a coding club named BitCode. Together we participated in many competitions beyond the campus. And our head of the department also encouraged me to participate, even I have a lab on that day. And we think that a faculty won't allow us to do what we love, but yeah, we can, they will allow. And during, moving to my third year, I was begun to prepare for my placements. And I started learning DSA on LeetCode, and this was suggested my seniors, and I followed them. I solved over 500 plus problems on LeetCode, and also over different platforms like CodeForces and HackerRank. And additionally, we also have training, CRT training. We can clear our doubts over there. Trainers are really friendly. And in July, I finally got an invitational mail that I was selected for the Amazon internship. Yeah, this is my journey. Like, my advice to you all is maintain a good CGPA and use your first year to explore things and make a peer group. And third advice is develop DSA skills, which is also important to land in a good company. Thanks for giving me this opportunity to share my journey, and all the best for you. Thank you, Akshaya. Next we have now M. Swati, who has cracked a job in PayPal. She's also finished her internship with PayPal at Chennai with 1 lakh per month package. And her FTE would be 34 lakhs per annum. So please put your hands together as we welcome Swati. A very good afternoon to one and all, respected faculty, dear parents and juniors, and all my dignitaries. It is my immense pleasure to be the part of this orientation program. I am Swati Malayala from, currently I am pursuing my B.Tech in Computer Science with Artificial Intelligence and Machine Learning at CMR Institute of Technology. I have completed my internship at PayPal and I secured full-time position there. Due to the challenges posed by the pandemic during our B.Tech journey, we haven't had the same opportunity to explore the knowledge at the very first time. Making me feel fortunate to be the part of this college, the experience has enabled me to learn a lot of new things. Artificial intelligence and machine learning have significant impact on various sectors like healthcare, education, natural language processing, which improves in decision-making process. In our college, we underwent aptitude training in the second year and participated in AI-specific online sessions like training in NVIDIA, and ICT Academy provided us AWS and RPA training, which contributed to my placement success, particularly in PayPal. In addition to academic, CMR places emphasis on extracurricular activities like annual days and festivals, providing ample opportunities for us to thoroughly enjoy ourselves. Hope you all have a wonderful and joyous journey of all these 4 years. Thank you for giving me this wonderful opportunity. So I think we come to the end of the program.
So before we leave, the CSE students should be available in room number 123 and 124. ECE students should be available in 106 and 107. Artificial Intelligence and Machine Learning CSM students in 128 and 129. Data Science students in 113 and 114. So these is after you have your lunch, right? So now I think those who need to buy books also can buy those books today. And if there's anyone who has to pay fees also can make it today. Right, so let us... So this is after lunch, please. Lunchtime is already gone over. Please, all of you go for lunch. After lunch, already the classrooms are announced by the faculty. So you go to respective classes because of today is the auspicious day. Shamana Shukravaram. మంచి రోజు కాబట్టి మేము అందరు క్లాస్లో కూర్చొని అందరు మంచి జరగాలని కోరుకున్నాం. సో మేము అందరు క్లాస్కి వెళ్ళండి. మోస్ట్ ఇంపార్టెంట్ ఐ మిస్ టు ఇన్ఫార్మ్ టు యూ, ప్లీజ్ డోంట్ గివ్ టూ వీలర్స్ టు యువర్ చిల్డ్రన్ బికాస్ ఆఫ్ లైఫ్ పోతే సంపాదించుకోవడం అనేది బాధ్యత, డబ్బులు పోతే సంపాదించుకోవచ్చు కానీ ఈ రోడ్ వెరీ టఫ్ టాస్క్. ఈ రోడ్లో ఎక్కువ యాక్సిడెంట్లు అవుతుంటాయి. సో మనకి ఆ నష్టాన్ని ఎవరు పూడ్చలేరు, ఎవరు ఏం చేయలేము కాబట్టి అది జరగకుండా చూసుకోవడమే. ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్. సో దట్ సెట్ డోంట్ గివ్ టూ వీలర్. ఇఫ్ యూ సెండ్ బై కాలేజ్ బస్ or let us stay in the nearest to the hostels or in the college hostel. So that's why I missed this one to inform you. Please, all of you, take a note on this one. So don't give bikes. పిల్లలు ఎట్లా ఉండే ఏజ్ స్పీడ్గా వెళ్ళాలి, వెళ్తారు స్పీడ్గా వెళ్తారు, మనం మంచిగా పక్కోడు కూడా మంచి రావాలి కదా. కాబట్టి యాక్సిడెంట్ జోన్ ఇది. కాబట్టి ఆ నష్టాన్ని ఎవరు భరించలేరు, ఎవరు పూడ్చలేరు కూడా. దాన్ని ఎవరు ఎంత ఇచ్చినా ఏమి సాధించలేము కాబట్టి అది జరగకుండా చూసుకుందాం. ఈ 4 ఇయర్స్లో అందరికీ మంచి జరగాలి, అందరూ మంచిగా ఉండాలి. మీరు ఇంకొక బ్యాచ్ పాత బ్యాచ్ లాగా మీరు ఇంకా మంచి పొజిషన్కి వెళ్ళి మంచి స్థాయిలో ఉండి మీరు ఉండాలని కోరుకుంటున్నా. దయచేసి అందరూ స్టాండ్ ఫర్ నేషనల్ ఆంథమ్ అండ్ దెన్ వి కన్క్లూడ్ ది మీటింగ్. జనగణమన అధినాయక జయ హింద్ భారత భాగ్య విధాతా పంజాబ్ సింధ్ గుజరాత్ మరాఠా ద్రావిడ ఉత్తర వంగా వింధ్య హిమాచల యమునా గంగా ఉజ్జల జలధి తరంగా తవ శుభ నామే జాగే శుభ ఆశిష మాగే గాహే తవ జయగాథా జనగణ మంగళదాయక జయ హే భారత భాగ్య విధాతా జయ హే జయ హే జయ హే జయ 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 హే. Request the parents and students to proceed towards the cellar. Lunch will be provided for everyone. So please have your lunch and then the students can proceed to the classrooms. Right? So, yes, by 2 o'clock. Right? Now it is 1:20. So probably another by 2:20 you can reach the classroom so that you will get acclimatized with the classroom environment. So first, please go down and have lunch.